ކީރިތި ރަސޫލާގެ ސިޔަރު. ޙުސައިން ޞަލާޙުއްދީން ރަޙިމަހުﷲ ލިޔުއްވާފަވާ ކީރިތި ރަސޫލާގެ ސީރަތު ވިދާޅުވެދެއްވާފަވަނީ ހާޖަރާގޭ މުޙައްމަދު ތައުފީޤު ރަޙިމަހުﷲ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف المرسلين سيدنا محمد وعلى آله وصحبه أجمعين. ދެންފަހެ އަބޫބަކުރުގެފާނު ކުޑަ ދުވަސްކޮޅަކު ގޭގާ ނަމާދުފުޅު ކުރައްވާ އުޅުއްވާފަ، ގޭގެ ކައިރީގާ ކުޑަ މިސްކިތެއް ހައްދަވައިގެން މިތާނގާ ނަމާދުފުޅު ކުރައްވާ އުޅުއްވާން ފައްޓަވައިފިއެވެ. މިތަނަށް ކާފަރުންގެ ދެރަމީހުނާއި އަންހެނުންނާއި ކުދީން އެއްވެ، މިތަނުން ޤުރުއާނުގެ އަޑު އަހާ އުޅެން ފަށައިފޫއެވެ. މިކަންތައް ކާފަރުންގެ ބޮޑުންނަށް ބޮޑުވެގެން މިވާހަކަ އިބްނު ދަޚްނާޔަށް ޚަބަރުކޮށްފޫއެވެ. މީނާ މައްކާޔަށް އައުމުން ބުނެފޫއެވެ. ތިމަންމެން ކަލޭގެ ރައްކައުތެރިކަމުން އަބޫބަކުރުގެފާނަށް ރައްކާތެރިކަން ދިނީ، އެކަލޭގެފާނު އެ ކުރައްވާ ނަމާދަކާ އެ ކިޔުއްވާ ޤުރުއާނެއް އެކަލޭގެފާނުގެ ގޭގާ ކުރައްވާ ކިޔަވާ އުޅުމުގެ ޝަރުޠުގައެވެ. މިހާރު އެ ގޭދޮށުގާ އަޅުކަން ކުރާ ތަނެއް ހައްދަވައިގެން ނަމާދުތައް ފާޅުކުރައްވަނީއެވެ. އެކަމު ވާކަމަކީ، އަހަރެމެންގެ އަނބީން ދަރީން ފިތުނަވެރިވެ ދީނުން ގެއްލެނީއެވެ. އެހެންނާ އެކަން މަނާކޮށް، އެހެންނާ ކަލޭގެ ރައްކާތެރިކަން ރައްދުކޮށް ހަދާށެވެ. އަހަރެމެންނާއި ތިޔަބައިމީހުނާ އެއްދީނުގާ ތިބެގެން ކަމަކާނުލާ އެކަލޭގެފާނާ ހުރެ އަރާރުންވެ ހަނގުރާމަ ވުމަކީ ކިހާ ދެރަކަމެއްތޯއެވެ. މިހެން ކިޔާ ވާހަކަ ދައްކާގެން މީނާ އެކަލޭގެފާނުގެ އަރިހަށް ގޮސް މިވާހަކަ ދައްކާ މީނާގެ ރައްކާތެރިކަން އަނބުރާ ރައްދުކޮށްގެންފިއެވެ. ނަބީކަމުން ފަސްވަނަ އަހަރުގެ ޝައްވާލް މަހުގެ ތެރޭގާ ޙަބުޝްކަރައިން އިސްލާމުންގެ ބަޔަކު މައްކާއަށް އަތުވެއްޖައުއެވެ. މިބައިމީހުނަށް އާދެވުނު ސަބަބަކީ މައްކާގެ އެންމެން އިސްލާމްވެ، އިތުރު ރަސޫލުﷲގެފާނަށް ތަބަޢަވެއްޖެ ޚަބަރު އެ ކަރަޔަށް ދިޔައީއެވެ. މިކަމުން މިބައިމީހުން ވަރަށް އުފާކޮށްގެން އަތުވެއްޖެއެވެ. މިޚަބަރެއް މިގޮތަށް ހިނގި ގޮތަކީ، ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުﷲގެފާނު އެއްދުވަހަކު ޤުރައިޝް ވަންހައިގެ މީހުންތައް ތިބި މަޖްލިސެއްގާ ވައްނަޖްމި ސޫރަތް ކިޔަވާ ވިދާޅުވެފާ ސަޖިދަފުޅު ކުރެއްވުމުން މި އެންމެން ސަޖިދަ ކޮށްފޫއެވެ. އުމައްޔަތު ބުނު ޚަލަފުވެސް އަތުން ވެލިމުއްވަރެއް ނަގާ ނިއްކުރީގާ ޖައްސާލާފާ މިވަރުންވެސް ތިމަންމެންފަދަ މާތް މީހުނަށް ފުއްދާނެތާއޭ ބުންޏޭ. މިހިސާބަކުން މިއުރެން ސަޖިދަކުޅަ ކަމަކީ އެ ސޫރަތުގާ، أفرأيتم اللات والعزى ومناة الثالثة الأخرى. މި އާޔަތުގާ އެއުރެންގެ އިލާހުންގެ ނަންގެނެވިގެން އެކަލޭގެފާނު އެ އުޅުއްވަނީ އެތަކެއްޗަށްވެސް ކޮންމެވެސް ޤަދަރެއް ބަހައްޓަވާން ކަމަށް ހީކޮށްގެން މިކަމުގެ އުފަލުގައެވެ. މިބައިމީހުނަށް މި އޮޅުމެއް އެރީވެސް އިތުރު އެކަލޭގެފާނު ޤުރުއާން ކިޔަވާ ވިދާޅު ވަނީ ވިއްޔާ، އެ އަޑުފުޅު ނާހާންވެގެން އެ ލަވާ އުޅޭ ހަޅޭފަޅޭގެ ސަބަބުން ވިދާޅުވާ ތަކެތި ރަނގަޅަށް ނުފިލާ ކަމުންނެވެ. އެ ހަޅޭފަޅުގެ ތެރޭގަ އައްލާތަ ވަލް ޢުއްޒާގެ އަޑު އިވުނީމާ ހީވީ، އާ އާ، ދެން މި ކަމުދިޔައްޔޭ އެ ވިދާޅުވަނީ އަހަރުމެންގެ އިލާހުންގެ ނަންތަކޭ އަވަހަށް ތަބާވެ އެކުވެރި ވާންވީއޭ. މިހެން ހީކޮށް އެ ސަޖިދަވެސް ޖަހާލިއެވެ. ދެން ފަހުން މިކަން ހިނގިގޮތް އެބައިމީހުނަށް އެނގުނީމާ، އެ ޖެހުނު ސަޖިދާގެ މައްޗަށް ވެސް ހިތާމަ ކޮށްފުއެވެ. މިވާހަކަ ޙަބުޝްކަރަޔަށް ދިޔައީ އިހު ނަންގަތްފަދައިން މައްކާގެ އެންމެން އިސްލާމްވީ ކަމުގައެވެ. މި ޚަބަރު ދިޔުމުން ވަރަށް އުފާކޮށްގެން ބަޔަކު މައްކާޔަށް އަންނާން އައިސް، މައްކާޔާއި ދާދި ގާތަށް އައިފަހުން މި ޚަބަރު ރަނގަޅަށް އޮޅުން ފިލާއްޖެއެވެ. ދެން މިބައިމީހުން މުޝާވިރުކޮށް ހަދާފާ، މިހާ ކައިރިއަށް އައުދެވިއްޖެއަތީވެ، މައްކާޔަށް އަރާ އަހުލުވެރީންވެސް ދެކެލާފާ ދިޔުމަށް ޤަޞްދުކޮށްގެން މައްކާޔަށް އަރައްޖައުއެވެ. ޢަބްދުﷲ ބުނު މަސްޢޫދު ނޫން އެހެން ކޮންމެ ބޭކަލަކުމެ އެރުވީ ކޮންމެވެސް ގާތްތިމާގެ މީހަކުގެ ޒިންމަތެއް ހޯދާ ރައްކާތެރިކަން ލިބިގެންނެވެ. ޢަބްދުﷲ ބުނު މަސްޢޫދުގެފާނު މިގޮތާނުލާ އަރުއްވާފާވެ، ވަރަށް އަވަހަށް ފައިބައިގެން އަނެއްކާ ޙަބުޝްކަރަޔަށް ވަޑައިގެންފިއެވެ. ޢުސްމާނު ބުނު މަޒްޢޫނުގެފާނުގެ ކިބައިން ރިވާވެގެން ވެއެވެ. އެކަލޭގެފާނު ޙަބުޝްކަރައިން މައްކާޔަށް އައި މީހުންގެ ތެރޭގާ ވަޑައިގެންފާ، މައްކާޔަށް އަރާ ވަޑައިގަތީ ވަލީދު ބުނު މުޣީރަތުގެ ރައްކާތެރިކަމުގާ އޭނާގެ ޒިންމަތުގައެވެ. މައްކާޔަށް އަރާވަޑައިގެން މައްކާގާ މުޝްރިކުންގެ މީހުން އިސްލާމުންގެ ޟަޢީފުންނަށް ކުރާ އަނިޔާ ދެކިވަޑައިގެންފާ، އެކަލޭގެފާނުގެ ހިތްޕުޅެއް އެކަމަކަށް ކެތެއް ނުވިއެވެ. މިހެން ވެގެން ވަޑައިގެން އެ ވަލީދުގެ ޒިންމަތު އޭނާޔަށް ރައްދު ކުރައްވައިފިއެވެ. އޭނާ ގާތުގާ ވިދާޅުވިއޭ، މިރަށުގާ މިތިބަ ދެރަ ޟަޢީފު އިސްލާމުންނަށް އެހެރަ ލިބޭ އަނިޔާ ދެކެދެކެ ހުރުމަކަށް ހިތެއް ފަސޭހައެއް ނުވެއެވެ. މިހެން ވެގެން ކަލޭގެ ޒިންމަތު ކަލޭގެއަށް ރައްދު ކުރައްވައިފީމޭ، ތިމަން ކަލޭގެފާނަށް މާތްރަސްކަލާނގެ ރައްކައުތެރިކަމުން ފުދެއެވެ. މިހެން ވެފާ އޮއްވާ އެކަލޭގެފާނު ޤުރައިޝް ވަންހައިގެ ބޮޑުން ތިބި މަޖްލިސެއްގާ އިންނަވަނިކޮށް، ލަބީދޭ ކިޔުނު ޢަރަބީންގެ މަޝްހޫރު ޝާޢިރަކު އައިސް، މި މަޖްލިސްގާ އިށީނދެ ވާހަކަ ދައްކަމުން ބުނެފިއޭ، މިހިރީވެސް ތިމަން ހަދާ ޅެންނެވެ. މިހެން ބުނެފާ ކިޔާން ފަށައިފިއެވެ. ألا كل شيء ما خلا الله باطل. މި ބަހުގެ މާނައީ މާތްރަސްކަލާނގެ ރަސްކަންފުޅު ނޫން އެހެން ކޮންމެ އެއްޗަކީ ބާޠިލު އެއްޗެކެވެ. ޢުސްމާނު ވިދާޅުވިއޭ ތިޔައީ ހަމަ ރަނގަޅު ތެދެކެވެ. ލަބީދު ކިޔައިފިއެވެ. وكل نعيم لا محالة زائل. މި ބަހުގެ މާނައީ ކޮންމެ ނިޢުމަތަކީ ސައްކަކާނުލާ ފިލައިދާނޭ ކަމެކެވެ. ޢުސްމާނު ވިދާޅުވިއޭ ސުވަރުގޭގެ ނިޢުމަތް ނޫނީ ހައްތާ ހުރީ ތިޔަކަހަލަ ނިޢުމަތެއް. މިހެން ވިދާޅުވީމާ ލަބީދު ބުނެފިއޭ އޭ ޤުރައިޝް ވަންހައިގެ މީހުންނޭވެ! ތިޔަބައިމީހުންގެ މަޖްލިސް މަޖްލިސްގާ އަދަބުވެރިކަން ނެތި މިގޮތަށް ޒުވާބު ދެވެން ފެށީ ކޮންއިރަކު ބާވައޭ؟ މިތަނުން މީހަކު ފުންމައިގެން ތެދުވެ މިބައިމީހުން އައުދީނަށް ހެދިފަހުންނޭ ބުނެފާ، ޢުސްމާނުގެ ލޯފުޅު މަތީގާ ތަފާލި ޖެހިޖެހުން ލޯފުޅަށް ލޭ އަރުވާލައިފިއެވެ. ލަބީދު ބުނެފިއޭ ތިމަން ބުނިގޮތް ފުރިހަމަ ތިޔަވީ އަދި މިހާރުއޭ ކިޔާފާ ތެދުވެގެން ހިނގައްޖެއެވެ. ދެންފަހެ ވަލީދު ބުނު މުޣީރަތު އެކަލޭގެފާނަށް މަލާމާތްކޮށް ބުނެފިއޭ، ތިމަންގެ ރައްކާތެރި ކަމުގައި ހުރި ނަމަކަށް ތިޔަހެންނަކުން ނުވީހެވެ. އެކަލޭގެފާނު ވިދާޅުވިއޭ، ބަލަގަ ތިމަންގެ އަނެއްލޯވެސް ހުރީ އެކަމަށް ބޭނުންވެފައެވެ. އެއްވެސް މީހަކުގެ ރައްކާތެރިކަމެއް ނެތި އެތިބަ މިސްކީނުންނަށް ތިޔަބައިމީހުން ތިޔަ ކުރާ ކަންތައް ދެކެދެކެ ތިޔައި މީހަކުގެ ރައްކާތެރި ކަމުގައި ހުރުމަކީ ކޮންފަދަ ކަމެއް ހެއްޔެވެ؟ އެއީ ހަމަ އަހުރެން ކަހަލަ އިންސާނުންނެވެ. އެމީހުންވެސް އެމީހުންގެ ބުއްދިއަށް ފެންނަ ގޮތެއްގައި ހިފަހައްޓައިގެން އުޅޭކަށް ނޫން އެހެން ކުށެއް އެބަ އޮތް ހެއްޔެވެ؟ ތިޔަބައިމީހުންނީވެސް ހަމަ ތިޔަބައިމީހުންގެ ބުއްދިއަށް ފެންނަ ގޮތެއްގައި ހިފަހައްޓާ ބައެކެވެ. ޙަބަޝްކަރައިން މައްކާއަށް އައި މީހުންގެ ތެރޭގައި އަބޫ ސަލަމަތުގެފާނު ވެއެވެ. މިއީ އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ބޮޑުދައިތާފުޅު ބައްރަތޭ ކިޔުނު ކަމަނާގެ ދަރިކަލެކެވެ. ބައްރަތަކީ ޢަބްދުލް މުއްޠަލިބުގެފާނުގެ އަންހެން ބޭފުޅެކެވެ. މި އަބޫ ސަލަމަތުގެ ބައްޕާއަކީ މަޚްޒޫމް ވަންހައިގެ ޢަބްދުލް އަސަދޭ ކިޔުނު މީހެކެވެ. މި އަބޫ ސަލަމަތު މައްކާއަށް އަރާ ވަޑައިގަތީ އޭނާގެ މައިފުރުގެ ބޮޑުބޭބެ އަބޫ ޠާލިބުގެފާނުގެ ޒިންމަތުގައެވެ. މިހެން ވެފައި ވަނިކޮށް މަޚްޒޫމް ވަންހައި މީހުން މިކަމަށް ރުޅިއަރައިގެން އަބޫ ޠާލިބުގެ އަރިހަށް އަތުވެއްޖެއެވެ. އައިސް ދަންނަވައިފޫއެވެ. ކަލޭގެފާނުގެ އަޚު ކަލޭގެފާނުގެ ދަރިކަލުން މި ހުރިހާ ނުބައި ކަންތައް ކުރައްވާ އިރު، ރައްކާތެރިކަން ދެއްވައިގެން ތިޔަ އުޅުއްވަނީއެވެ. އަހަރުމެން އެންމެން ވެސް މިތިބެނީ އެކަން ޤަބޫލުކޮށްގެންނެވެ. ދެން މިހާރު އަހަރުމެންގެ އަޚާގެ ދަރިވެސް އަނެއްކާ ކަލޭގެފާނުގެ ޒިންމަތުގެ ދަށަށް ތިޔަ ލެއްވީ އެއީ ކޮންފަދަ ވެރިކަމެއް އޮވެގެންތޯއެވެ؟ ތިޔަ އުޅުއްވަނީ ދެން ހަމަ ކަލޭގެފާނަށް އަހަރުމެން މިހިތާ ޙުރްމަތްތެރިކަން ވެސް އޮތަ ނުދެއްވަންތޯއެވެ؟ އަހަރުމެންގެ މީހާ އަހަރުމެންނަށް ވާނީ ދޫކުރައްވާށެވެ. އަބޫ ޠާލިބުގެފާނު ވިދާޅުވިއޭ، ތިމަން ކަލޭގެފާނުގެ އަޚާގެ ދަރިކަލުންނަށް ތިމަންނާޔަށް ރައްކާތެރިކަން ދެވެނީ ވިއްޔާ އުޚްތާގެ ދަރިކަލުންނަށް ނުދެވޭނީ ނުދީ ވާނީ ކޮންގޮތަކުން ހެއްޔެވެ؟ މި ޒުވާބު ވަނިކޮށް މިތަނަށް އަބޫ ލަހަބު އައިސް ހަޅޭލައިގެން ބުނެފިއޭ، ތިޔަބައިމީހުން ހުރެ ދެން ފޮރުއްޕާކަށް ނެތޭ. ދެދުވަހުން އެއްދުވަހު އައިސް އަހަރުމެންގެ މިހިރަ މުސްކުޅިޔާޔާ އަރާރުންވެ ޒުވާބު ކުރާކަށް ތިޔައީ ލަދެއްވެސް ނެތް ބައެއްހޭ. ތިޔަގޮތް ނުހުއްޓަނީ ވިއްޔާ މަވެސް ހުންނާނީ އޭނާޔާ އެކުގައި އެބަޔަށެވެ. މިބައިމީހުން ގަތްބިރުން ޒުވާބު ހުއްޓާ އެންމެ ރަނގަޅޭ، އެންމެ ރަނގަޅޭ، އެކަލޭގެފާނުގެ ޒިންމަތާ ރައްކާތެރިކަން ޤަބޫލުކޮށްފީމުއޭ ކިޔަމުން ހިނގާއްޖެއެވެ. ދެންފަހެ ޙަބަޝްކަރައިން އައި އިސްލާމުން މައްކާގައި ކަންތައް ހުރި މަގު ދެކެފައި އަވަސް އަވަހަށް ޙަބަޝްކަރަޔަށް ރުޖޫޢަވެއްޖައޫއެވެ. މިދިޔަ ދިޔުމަށް ނަންކީގެން ވަނީ الهجرة الثانية إلى الحبشة، ޙަބަޝްކަރަޔަށް ދިޔަ ދެވަނަ ހިޖުރައެވެ. މިބައިމީހުންނާ އެކު އިސްލާމުންގެ ޢާއްމުންގެ ގިނަ މީހުން ހިނގައްޖައޫއެވެ. ފަހެ ނަޖާޝީގެ އަރިހުގައި އެކަރާގައި އިސްލާމުންގެ 83 ފިރިހެނުންނާއި 18 އަންހެނުން ވެއްޖެއެވެ. މިބައިމީހުން މިފަހަރު ދިޔައީ ޤުރައިޝް ވަންހައިގެ މީހުން އެ ވަންހައިން ހާޝިމް ވަންހަ ވަކިކޮށް، އެމީހުނާއި އެއްވެސް ގުޅުމެއް ނުބަހައްޓަން ފަތެއް ލިޔެ، ގެފުޅުގައި އެލުވައިގެން ހާޝިމް ވަންހައިގެ މީހުން އަބޫ ޠާލިބުގެ ޝިޢުބޭ ކިޔޭ ތަނަށް ވަދެ ވަކިވެގެން ތިއްބަވަނިކޮށްނެވެ. މިވާހަކަ އަދި ބަޔާންކުރާ ހުށީމެވެ. މިފަހަރު ޙަބަޝްކަރަޔަށް ވަޑައިގެން ބޭކަލުންގެ ތެރޭގައި އަބޫ ޠާލިބުގެފާނުގެ ޖަޢުފަރުގެފާނުގެ ދެކަނބަލުން ވެއެވެ. މިބައިމީހުން މިތާނގައި ވަރަށް އަމާންކަމާ އުފަލުގައި އުޅެން ފަށައިފޫއެވެ. އަދި ޔަމަނުކަރައިން އިސްލާމްވެގެން އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަރިހަށް އަންނާން އައި 50ކަށް މީހުން މައްކާޔަށް އަންނާން ކަމަށް ދަތުރު ކުރަނިކޮށް އެމީހުންގެ ނާގަނޑު ބެހިގެން އައުދެވުނީވެސް ޙަބަޝްކަރަޔަށެވެ. މިބައިމީހުންގެ ވެރިޔަކަށް ހުންނެވީ އަބޫ މޫސަލް އަޝްޢަރީ މިކަލޭގެފާނެވެ. މިބައިމީހުންނާއި ޖަޢުފަރުގެފާނާ ބައްދަލުވެ، މައްކާގައި ކަން ހުރި ގޮތްތައް އޮޅުން ފިލުވާ ދެއްވައިފައި މިތާނގައި ތިބުމަށް އަމުރު ކުރައްވައިފިއެވެ. ފަހެ މިބައިމީހުންނާ ޙަބަޝްކަރައިގައި މިވީ ގިނަ އިސްލާމްތަކުންކުރެ ގިނަ މީހުން އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަރިހަށް އައީ، އެކަލޭގެފާނު ޚައިބަރު ހިއްޕަވައިގެން ހުންނަވަނިކޮށްނެވެ. މިވާހަކަ އަދި ފަހުން އަންނަ ހުއްޓެވެ. ދެންފަހެ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަޞްޙާބު ބޭކަލުން ޙަބަޝްކަރައިގައި އަރާމުގައި ތިއްބަވާން ފެއްޓެވުމުން، ޤުރައިޝް ވަންހައިގެ ކާފަރުންނަށް މިކަންތައް ބޮޑުވެއްޖެއެވެ. ދެން މިބައިމީހުން ދާރުއް ނަދުވާޔަށް އެއްވެ ސައްލާކޮށްފައި ނަޖާޝީގެ އަރިހަށް ވެދުމަކާއިގެން ގޮސް އެތާނގައި ތިބި އިސްލާމުން އަނބުރާ މައްކާޔަށް ގެނެވޭތޯ އުޅެން ފަށައިފޫއެވެ. މި ދަތުރު ތައްޔާރުކޮށް ދާނޭ ބަޔަކު ޤަޞްދުކޮށް މި މީހުންގެ ވެރިންކަމުގައި ޢަމްރު ބުނުލް ޢާޞް މީނާޔާއި ޢައްމާރަތު ބުނުލް ވަލީދާއި ދެމީހުން ލައިފޫއެވެ. ނަޖާޝީއަށް ރަނގަޅު ޢަރަބި އަހަކާއި ދީބާޖު ފޭލީގެ ޖުއްބާޔަކާ އެތާނގެ ބޮޑުންނަށް ދޭނެ ހަދިޔާތައް މިބައިމީހުންނާ ޙަވާލުކޮށްފޫއެވެ. ދެންފަހެ މިބައިމީހުން ޙަބަޝްކަރަޔަށް ގޮސް ނަޖާޝީއާއި ބައްދަލުވެ، ވެދުންކޮށް ހަދާފައި މިބައިމީހުން އައި މުހުތާދުގެ ވާހަކަ ދަންނަވައިފޫއެވެ. ޢަމްރު ބުނުލް ޢާޞް ދެންނެވިއޭ، އަޅުގަނޑުމެން މަނިކުފާނުގެ އަރިހަށް މިއައި ކަމަކީ، އަޅުގަނޑުމެންގެ ރަށުން ބަޔަކު މީހުން އަޅުގަނޑުމެނާއި ވަކިވެ، އަޅުގަނޑުމެންގެ ދީން ދޫކޮށް އިލާހުންނާއި ދެކޮޅުވެ މުޅި ރަށް ފިތުނަ ފަސާދަ ކޮށްފައި މިހާރު އެމީހުން މަނިކުފާނުގެ ރަސްކަން އޮތް ބިމަށް ފައިބާ އެބަ ތިއްބެވެ. އެމީހުންނީ މަނިކުފާނުގެ ދީނެއް ވެސް ޤަބޫލު ކުރާ ބަޔަކު ނޫނެވެ. މިތާނގައި އެމީހުން އުޅެނީވިއްޔާ މަނިކުފާނުގެ ރަސްކަން ވެސް ފަސާދަވުމަކީ ދުރުކަމެއް ނޫނެވެ. އެމީހުންގެ ދީނަކީ އަޅުގަނޑުމެން ވެސް އަދި މަނިކުފާނު ވެސް ދަންނަ ދީނެއް ނޫނެވެ. އަޅުގަނޑުމެން މި އައީ ޤުރައިޝް ވަންހައިގެ އަޝްރާފުން ފޮނުވިއްޔަތީވެ، އެމީހުން އަނބުރާ ރަށަށް ގެންދިޔުމުގެ ބޭނުމުގައެވެ. ނަޖާޝީ ވިދާޅުވިއޭ، ޢަރަބީންގެ މީސްކޮޅެއް މި ކަރަޔަށް އައިސް ތިމަންގެ ވެރިކަމުގެ ދަށުގައި އުޅޭ ވާހަކައެއް އެއްސެވީމެވެ. އެމީހުންގެ ކިބަޔަކުން ނުވަތަ އެމީހުނާއި ހުރެ އެހެން މީހެއްގެ ކިބަޔަކުން މީގެ ކުރިޔަކު އެއްވެސް ޝަކުވާއެއް އަދި ނުއައްސަވަމެވެ. މިހެންވީއިރު ތިޔަކަމާއި ކުރާނޭ ކަމެއް އެނގޭނީ އެމީހުން ހޯއްދަވައިގެން ވާހަކަފުޅު ދައްކަވާ ބައްލަވާފައެވެ. މިތާނގައި ތިބި ބޮޑުން ދަންނަވައިފިއޭ، އެމީހުން ގެންނަވާންވީ ކޮންކަމަކުތޯއެވެ؟ އެމީހުންގެ ޚަބަރު އެންމެ ރަނގަޅަށް ދަންނާނީ މިބައި މީހުން ނޫންތޯއެވެ؟ މިއީ އެ ޤައުމުގެ މީހުންނެވެ. އަޅުގަނޑުމެންގެ ހިތުން ރަނގަޅީ އަވަހަށް ފޮނުވާލެއްވުމެވެ. ނަޖާޝީ ވިދާޅުވިއޭ، ތިޔަހެންނަކުން ނުވެވޭނެ. ތިމަންމަނިކުފާނުގެ ދިދައިގެ ދަށަށް ސަލާމަތެއް އެދިގެން އައި ބަޔަކު ބޭރުކުރެވޭނީ ތިމަންމަނިކުފާނުގެ ދެތުމުގައި އެ ބަޔަކުގެ ޚަބަރު ބައްލަވާ އައްސަވާ އެއީ ކުށްވެރިންކަން އެނގުމަށް ފަހުގައެވެ. ކުށްވެރިން ކަމުގައި ނުވެއްޖެ ފަހަކު ބޭރެއް ނުކުރެވޭނެއެވެ. ވެރިކަމުގެ ޙައްޤަކީ މިއެވެ. މީހަކު ބުނިހާ ކަމެއް ނޭނގި ހުރެގެން ކުރުމެއް ނޫނެވެ. ފަހެ މި ބައިމީހުން މަގޭ މެހުމާން ސަރާޔަށް ގެންގޮސް ކަމޭ ހިތައިގެން ޢިއްޒަތުގައި ބައިތިއްބާށެވެ. އެބުނާ ބަޔަކު ހޯދައިގެން މި ދަރުބާރަށް ގެންނާށެވެ. ދެން ފަހެ ނަޖާޝީގެ އަމުރުފުޅަށް އިސްލާމުން ޖަމާކޮށް ގެނައުމަށް މީހުން ނުކުމެއްޖައުވެ. މި ޚަބަރު އިސްލާމުންނަށް ލިބުމުން މި ބައިމީހުން ވެސް މިކަމާ މެދުގައި އެއްތަންވެ ވާހަކަ ދައްކާ ހަދައިފިއެވެ. ނަޖާޝީގެ އަރިހަށް ގޮސް ވާހަކަ ދައްކާނޭ މީހުންނަކީ ޢުސްމާނުގެފާނާ ޖަޢުފަރުގެފާނާ ކަމުގައި ޤަޞްދުކޮށްފިއެވެ. ޖަޢުފަރުގެފާނު ރިވާ ކުރައްވަތޭ، ނަޖާޝީ ތިމަންމެން ބަލާ ފޮނުއްވީމާ، ތިމަންބޭކަލުން އެރަސްގެ ދަރުބާރަށް ދިޔަ ދުވަހުގައި އޭނާގެ އަރިހަށް ގޮސް އަހަރެމެން ސަލާން ކުޅައީ އިސްލާމް ދީނުގެ ތަޙިއްޔަތުންނެވެ. އެއީ السلام عليكم ورحمة الله وبركاته މިއެވެ. މި ސަލާމުން އަހަރެމެން ސަލާމް ކުޅައުމުން އެތާނގައި ތިބި މީހުން ބުނެފޫއެވެ. ތިޔަބައިމީހުން ރަސްގެޔަށް ސަޖިދަ ނުކުޅައީ ކީއްވެގެން ހެއްޔެވެ؟ ތިމަން ވިދާޅުވެއްޖައީމޭ، އަހަރުމެންނަކީ މާތްރަސްކަލާނގެ ކިބަޔަށް މެނުވީ ސަޖިދަކުރާ ބަޔަކީމުއެއް ނޫނީމުއެވެ. ނަޖާޝީ ވިދާޅުވިއޭ، އެންމެ ރަނގަޅޭ، އަންނާށޭ. އައިސް މިތާނގައި އިށީންނާށޭ. ދެން ތިމަންމެން އިށީނދެ ހަމަޖެހުނުމުން ނަޖާޝީ ވިދާޅުވިއޭ، ތިޔަބައިމީހުން ތިޔަބައިމީހުންގެ ޤައުމުގެ މީހުނާ ވަކިވެގެން ތިޔަ އުޅޭ ދީނަކީ ކޮންކަމެއް ހެއްޔެވެ؟ ތިޔަބައިމީހުންގެ ތިޔަ އައު ދީނުގެ ތަރަހަތަކަކީ ކޮބައި ހެއްޔެވެ؟ ތިމަންކަލޭގެފާނު ދަންނަވައިފީމޭ، އޭ މާތްވެގެންވާ ރަސްގެފާނެވެ. އަޅުގަނޑުމެންނަކީ މުޅިން ޖާހިލުކަމުގައި ތިބެގެން ބުދަށް އަޅުކަންކޮށް، މުޅަތަކެތި ކައި، ހުތުރުހާ ކަންތައްކޮށް، ތިމާގެކަން ކަނޑާ، ގަދަމީހުން ބަލިމީހުން ކައިފާވަރަށް އަނިޔާކޮށް އުޅެމުން އައި ޤައުމެއްގެ ބަޔަކީމުއެވެ. މިހެން ކަންތައް ހުއްޓާ މާތްރަސްކަލާނގެ އަޅުގަނޑުމެންގެ މައްޗަށް ރަޙްމަތުގެ ބެއްލެވުމަކުން ބައްލަވާ ވޮޑިގެން، އިހުޒަމާނުގައިވެސް މީސްތަކުންގެ ގާތަށް އެމީސްތަކުންގެ ތެރެއިން އާދަމުގެ ދަރިއަކު ރަސޫލުކަމާއިގެން ފޮނުއްވާ ފަދައިން، އަޅުގަނޑުމެންގެ ތެރެއިން އަޅުގަނޑުމެންގެ ގާތަށް ރަސޫލަކު ފޮނުއްވައިފިއެވެ. އެ ރަސޫލާގެ ނަސަބާ ޙަސަބް، ތެދުވެރިކަމާއި އަމާނާތްތެރިކަން، ތަޤްވާވެރިކަމާއި އަބުރުވެރިކަން އަޅުގަނޑުމެން ރަނގަޅަށް ދެނެ ތިބީމުއެވެ. ފަހެ އެ ރަސޫލާ ވަޑައިގެން އަޅުގަނޑުމެންނަށް މާތްކަލާނގެ އެއްކައުވަންތަކަމަށް ހެކިވެ، އެކަލާނގެ ކިބަޔަށް އެކަނި އަޅުކަން ޚަލާޞް ކުޅައުމަށާއި، ޝަރީކު ނުކުޅައުމަށާއި، އެކަލާނގެ ކިބަޔަށް ނޫން އެހެން އެއްވެސް ކިބަޔަކަށް ސަޖިދައެއް ނުކުޅައުމަށާއި، ކާބަފައިން އަޅުކަންކޮށް އުޅުނު ހިލަތަކާއި ބުދުތައް ދޫކޮށްލުމަށާއި، ހެނދުނާ ހަވީރު ނަމާދު ކުޅައުމަށާއި، ޞަދަޤާތް ދީ އުޅުމަށާއި، ރޯދަ ހިފުމަށާއި، ތެދުބަހުން ނޫނީ ވާހަކަ ނުދެއްކުމަށާއި، އަމާނާތް އަދާ ކުޅައުމަށާއި، ރަޙްމަތް ވާޞިލް ކުޅައުމަށާއި، އަވަށްޓެރީންނަށް ހެޔޮކޮށް ހިތުމަށާއި، ހަޑި ހުތުރު މުންކަރާތްތައް ދޫކޮށްލުމަށާއި، މިކަންކަމަށް އަމުރު ކުރައްވައިފިއެވެ. ހުތުރުހާ މުންކަރާތްތައް ގެނެސްގަތުމާއި، ވައްކަން ކުޅައުމާއި، ޚިޔާނާތްތެރިވުމާ، ދޮގު ހެދުމާ، ޔަތީމުންގެ މުދާ ކެއުމާއި، މުޙްސިނުންނަށް ޤަޒުފު ކުޅައުމާއި، މިފަދަ އެންމެހާ ކަމެއް މަނާ ކުރައްވައިފިއެވެ. ދެން އަޅުގަނޑުމެން އެކަލޭގެފާނުގެ ބަސްފުޅު ތެދުކޮށް އީމާންވެ ތަބާވެއްޖައީމުއެވެ. ދެންފަހެ އަޅުގަނޑުމެންގެ ޤައުމުގެ ތެރެއިން އެކަލޭގެފާނަށް އީމާންނުވެ ތިބި މީހުން އީމާންވީ މީހުންގެ މައްޗަށް އަނިޔާވެރިވެ، ގަދަކަމުން އިހު ތިބި ގޮތްކުޑަ ގޮތަށް އަނބުރާ އުޅެގެންފޫއެވެ. އެމީހުން މިގޮތުން އަޅުގަނޑުމެންނަށް އަނިޔާވެރިވެ ގަދަވެ، އެގޮތް މިގޮތުން ދަތިކޮށް އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ އިޚްތިޔާރުން ޚިޔާރުކުޅަ ދީނަށް އުޅުނަ ނުދިނީމާ، އަޅުގަނޑުމެން އަޅުގަނޑުމެން އުފެދި ބޮޑުވި ލޯބިވާ ވަޒަން ދޫކޮށް މަނިކުފާނުގެ ރަށަށް ހިޖުރައަށް އަތުވެއްޖައީމުއެވެ. އެހެން ކޮންމެ ރަށަކަށްވުރެ މަނިކުފާނުގެ ރަށް އަޅުގަނޑުމެން ޚިޔާރު ކުޅައީ މަނިކުފާނުގެ ޢަދުލުވެރިކަމުގެ ޚަބަރު އަޅުގަނޑުމެން އަހައަހާ ތިބޭ ކަމާ އެކު، އަޅުގަނޑުމެންގެ ނަބީ ކަލޭގެފާނުގެ އެންގެވުމާ އެކުގައެވެ. އަޅުގަނޑުމެންގެ ވާހަކައީ މިއެވެ. ވައްސަލާމް. ނަޖާޝީ ވިދާޅުވެއްޖެއޭ، އެކަލޭގެފާނަށް ބާވާލެއްވި ފޮތުން އެއްޗެއް ކަލޭގެފާނުގެ ކިބައިގައި ވޭތޯއެވެ. ދެންފަހެ ތިމަން ކަލޭގެފާނު ޤުރުއާނުން އެތައް ތަނެއް ކިޔަވާފާ ހުއްޓާލީމާ ވިދާޅުވިއޭ، އަދި އިތުރުކުރާށެވެ. ދެން އަނެއްކާވެސް ކިޔަވާން ފަށަނީއެވެ. މިގޮތުން ދެތިން ފަހަރަށް އަމުރުކުރައްވައިގެން މަރިޔަމް ސޫރަތުން ބަޔަކާއި، ކަހުފު ސޫރަތުން ބަޔަކާއި، ޢަންކަބޫތު ސޫރަތް ނިޔަލަށާއި، ރޫމު ސޫރަތް ނިޔަލަށާއި ކިޔަވައިފީމެވެ. ތިމަން ކަލޭގެފާނު ކިޔެވި ކިޔެވިހެން ނަޖާޝީއާއި އެތާނގާ ތިބި ފާދިރީންގެ މީހުން ލޮލުން ކަރުނު އަޅާ ކީރިތި ކުރައްވާ ރޮއެ އުޅެތެވެ. ކިޔަވާ އަވަދިވީމާ ނަޖާޝީ ވިދާޅުވިއޭ، މޫސާގެފާނަށް ބާވާލެއްވި ތަކެއްޗާއި، ޢީސާގެފާނަށް ބާވާލެއްވި ތަކެއްޗާއި، ތިޔަ ކިޔަވާ ތަކެއްޗާއި އައީ އެއްތާކުން އެއްފަރާތަކުންކަން ކަށަވަރެވެ. ދަންނައޭ، ނަޖާޝީއާއި އެމަނިކުފާނުގެ ބޮޑުންނާއި މެދުގައި މާއިދަތު ސޫރަތުގެ وَإِذَا سَمِعُوا مَا أُنزِلَ إِلَى الرَّسُولِ تَرَىٰ أَعْيُنَهُمْ تَفِيضُ مِنَ الدَّمْعِ مِمَّا عَرَفُوا مِنَ الْحَقِّ މި އާޔަތް ބާވާލައްވާފައިވެއެވެ. ދެންފަހެ ނަޖާޝީ ޤުރައިޝް ވަންހައިގެ މީހުން ފޮނުވާފާ ތިބި މީހުންނަށް ވިދާޅުވިއޭ، ތިޔަބައިމީހުން ގެންދާން ތިޔަ އައި މިބައިމީހުންގެ ތެރޭގައި މީހެއްގެ އަޅަކު ނުވަތަ މީހަކަށް ދަރާ އޮތް މީހަކު ނުވަތަ މީހަކު މަރައިގެން ޤިޞާޞެއް ހިފާންވީ މީހަކު ނުވަތަ ދިޔަޔަކަށް ދަރާ އޮތް މީހަކު ވޭ ހެއްޔެވެ؟ ޢަމްރު ބުނުލް ޢާޞް ދެންނެވިއޭ، ނޫން ނޫން، ތިޔަފަދަ މީހަކު ނުވެއެވެ. ނަޖާޝީ ވިދާޅުވިއޭ، ތިޔަހެންވިއްޔާ މިއިން ހަމަ އެކަކު އެ މީހެއްގެ އަމިއްލަ އިޚްތިޔާރުގައި ދާ ދިޔުމެއް ނޫނީ ގަދަކަމުން ފޮނުއްވޭނޭ އެއްވެސް މަގެއް ނުވެއެވެ. ތިޔަބައިމީހުންނަށް ތިމަން މަނިކުފާނުގެ މާތްކޮށް ހިއްތެވުމާއި އެކުގައި ރަށަށް ދާންވީއެވެ. ތިޔަބައިމީހުންގެ ހަދިޔާ ތިޔަބައިމީހުންގެ މައްޗަށް ރައްދުވެގެން ވެއެވެ. މިކަހަލަ ކަންކަމާ މެދުގައި ވެރިންގެ ގާތަށް ގެންނަ ތަކެއްޗަކީ ރިޝްވަތެވެ. އެޔަކީ ޤަބޫލު ވެވޭނޭ ހަދިޔާއެއް ނޫނެވެ. ތިމަން މަނިކުފާނުގެ ރަސްކަން ތިމަން މަނިކުފާނަށް ދެއްވި އިރަކުވެސް މާތްރަސްކަލާނގެ އެމައްޗަކަށް ރިޝްވަތެއް ނުހިއްޕަވަތެވެ. ދެން އިސްލާމުންނަށް ވިދާޅުވިއޭ، ތިޔަބައިމީހުން ތިމަންގެ ރަސްކަން އޮތް ހިސާބުން ހިތާވާ ތަނަކުގައި ހިތާވާ ގޮތަކަށް އުޅޭން ދާށެވެ. މާތްކަލާނގެ ރުއްސެވިއްޔާ އަނިޔާއެއް އުނދަގުލެއް ނުލިބޭ ހުއްޓެވެ. އެކަލާނގެ ރައްކަލުން ތިޔަބައިމީހުންގެ މައްޗަށް ރައްކާތެރިކަން ހުއްޓެވެ. ޠަބަރާނީގެ ރަނގަޅު ސަނަދަކުން އަބޫ މޫސަލް އަޝްޢަރީގެ ކިބައިން ރިވާކުރައްވަތޭ، ޢަމްރު ބުނުލް ޢާޞް ނަޖާޝީގެ މެހްމާންސަރާގައި ޢަރަބީންގެ މީހުނާއިގެން ދަތުރަށް ވާންދެން އެހުންނެވިއިރު، ޢަމާރަތު ބުނުލް ވަލީދަށް ބޮޑުވެގެންވާ ކެއްސެއް ދެއްވައިފިއެވެ. އެ ކެއްސަކީ ޢަމާރަތު ބުނުލް ވަލީދުގެ ގާތުގައި ވިދާޅުވިއޭ، ކަލެއަކީ އަންހެނުން މާ ފިކުރާވާ މީހަކު ވިއްޔާއޭ. ނަޖާޝީގެ އަނބިކަނބަލުންނާ ރަޙްމަތްތެރި ވޭތޯ މަސައްކަތެއް ކުރާށެވެ. އެކަމަނާ ޝަފާޢަތްތެރިވެ ދީފިނަމަ ހީވަނީ އެ އިސްލާމުން ގެންދާން ވެސް ލިބިދާނެ ހެންނެވެ. ދެން މި ޢަމާރަތު ބުނުލް ވަލީދު ކޮންމެވެސް ގޮތަކުން އުޅެމުން ގޮސް އެކަމަނާއާއި ރައްޓެހިކަމެއް ހިންގައިފިއެވެ. މިކަން ޢަމްރު ބުނުލް ޢާޞަށް ކަށަވަރުވުމުން މިވާހަކަ ނަޖާޝީގެ އަރިހުގައި ދަންނަވައިފިއެވެ. ދެންނެވިއޭ، އަޅުގަނޑު އެކުގައި އައިސް މިހިރަ ޢަމާރަތުގެ ރީތިކަން ވަނީ އޭނާއަށް ވިހަޔަކަށެވެ. މިހާރު އޭނާ މަނިކުފާނުގެ އަނބިކަނބަލުންގެ ގަނޑުވަރަށް ގޮސް އެ އުޅޭ ކަމީ އަޅުގަނޑު ވަރަށް ބިރުހުރި ކަމެކެވެ. ދެން ނަޖާޝީ މިކަން ބައްލަވާ ސާބިތު ކުރެއްވިއިރުގައި މީނާގެ ކިބައިން މިގޮތް ހިނގާ ކަމުގައި ވެއްޖެއެވެ. އެކަމަނާ އެކަމާ ގަބޫލުފުޅު ނުވެގެން އެކަން ނުހިނގާފައި އޮތީއެވެ. އެކަމަނާ އޭނާގެ ގޮތް ނަޖާޝީއަށް ނާންގަވާ އިންނެވީ، އެއީ ބޭރުން އަރާހުރި މެހްމާނެއް ވެގެންނެވެ. ދެންފަހެ ނަޖާޝީ އޭނާ ގެންނަވާފައި ވިދާޅުވިއޭ، ކަލޭގެއަކީ މިކަހަލަ ޚިޔާނަތްތެރި މީހަކީމުއެވެ. ކަލޭގެއަކީ ތިމަންގެ މެހްމާންސަރާގައި ތިމަންގެ އިކްރާމުގައި ހުރި މީހެއްކަމުގައި ނުވާނަމަ ޤަތުލު ކުރެއްވީމުހެވެ. އެކަމަކު ކޮންމެވެސް ޖަޒާއެއް ވާނީ ދެއްވާށެވެ. މިހެން ވިދާޅުވެފައި، ސިޙުރުވެރިޔަކު ގެންނަވައިގެން އަމުރު ކުރެއްވީމާ، އެކަލޭގެ ކުޅަ ސިޙުރަކުން ޢައްމާރަތު ކުއްލިއަކަށް މުޅީން ބުއްދި ލުހި ވަލް ޖަނަވާރަކާއި އެއްގޮތްވެ ވަލުތެރެއަށް ވަދެ ވީ ނުވީ ތަނެއް ވެސް ނުއެނގި ފިލާއްޖެއެވެ. މިތަން ދެކެފައި ދެން ތިބި މީހުން ގަތްބިރުން އަވަސް އަވަހަށް މައްކާއަށް ރުޖޫޢަވެއްޖައުއެވެ. ޢަމްރު ބުނުލް ޢާޞް މި ކެހި ދެއްވުމުގެ ސަބަބަކީ މި ދަތުރުގެ މަތީގައި އެކަލޭގެފާނުގެ އަނބިކަނބަލުންނާ މެދުގައި ޢައްމާރަތުގެ ފަރާތުން ހިނގި ކަމެކެވެ. ފަހެ މި ޢައްމާރަތު މި ނަންގަތް ޙާލުގައި ޙަބުޝްކަރައި ވަލުތެރޭގައި އުޅެމުން ގޮސް މަރުވީ ޢުމަރުގެފާނުގެ ޚަލީފާކަމުގައެވެ. ޤުރައިޝުންހާގެ މީހުން އަދިވެސް އެއްފަހަރު ޙަބުޝްކަރައިގައި ވީ އިސްލާމުން އަތުލުމަށް ނަޖާޝީގެ އަރިހަށް ފޮނުވުއެވެ. އެއީ ބަދުރު ހަނގުރާމައިން ބަލިވެގެން މައްކާއަށް އައިސް އެތިބި ދުވަސްވަރުގައެވެ. މިފަހަރުވެސް އެބައިމީހުން އެދިޔަ ބޭނުން ނުފުދި އައީއެވެ. މިފަހަރު އުޅުނީ ބަދުރުގައި ޤަތުލުވި މީހުންގެ ބަދަލުގައި މިބައިމީހުން ގެނެސްގެން ޤަތުލު ކުރާށެވެ. ذِكْرُ إِسْلَامِ سَيِّدِنَا عُمَرَ رَضِيَ اللَّهُ عَنْهُ. ޢުމަރުގެފާނު އިސްލާމްވެ ވަޑައިގަތް ދުވަސްވަރަކާ މެދުގައި ރިވާކުރައްވާ ބޭކަލުން މެދުގައި ޚިލާފެއް ހުއްޓެވެ. އިބްނު އިސްޙާޤު ރިވާކުރައްވަނީ އެއީ ނަބީކަމުން ހަވަނަ އަހަރުގައި ކަމަށެވެ. އެއީ ޙަބުޝްކަރަޔަށް ފުރަތަމަ ހިޖުރަޔަށް ވަޑައިގަތް ބޭކަލުން ވަޑައިގަތްތަނާއި ގާތުގައި ކަމަށެވެ. އަދި ފަސްވަނަ އަހަރު ކަމުގައްޔާއި، ޙަމްޒަތުގެފާނު އިސްލާމްވެ ވަޑައިގަތްތާ ތިންވަނަ ދުވަހު ކަމުގައިވެސް ބައެއް ބޭކަލުން ރިވާކުރައްވަތެވެ. ކޮންމެއަކަސް އިތުރު ރަސޫލުއްލާހިގެފާނު ހައްދަވާ ބޮޑުކުރެއްވި ކަލާކޯއޭ ޚައްޠާބުގެ ފުތް ޢުމަރާއި، ހުޝާމްގެ ފުތް ޢަމްރާއި، ދެމީހުންކުރެ އިބަސުވާމީންގެ ރުއްސަވާ އަޅަކަށް ތެދުމަގު ދެއްކެވުމުން އިސްލާމް ދީން ޢިއްޒަތްތެރި ކުރައްވާނދޭވޭ ވިދާޅުވެ ދުޢާފުޅު ކުރެއްވިތާ ތިން ދުވަހުން ޢުމަރުގެފާނު އިސްލާމްވެ ވަޑައިގަތް ކަމުގައި ވިއެވެ. ހުޝާމްގެ ފުތް ޢަމްރަކީ އަބޫ ޖަހުލެވެ. އިސްލާމުންގެ ބޮޑެތި ފިރިހެނުންގެ 40 ހަމަވީ އެކަލޭގެފާނު އިސްލާމްވުމުންނެވެ. ޢުމަރުގެފާނު އިސްލާމްވެ ވަޑައިގަތް ގޮތުގެ ވާހަކަ އެކަލޭގެފާނު މިފަދައިން ރިވާކުރައްވަތެވެ. އެކަލޭގެފާނު ވިދާޅުވިއޭ، ތިމަން ކަލޭގެފާނަށް ތިމަން ކަލޭގެފާނުގެ ކޮއެކަމަނާ ފާޠިމަތު ބިންތުލް ޚައްޠާބު އިސްލާމް ވެއްޖެ ވާހަކަ އިވިއްޖެއެވެ. އެއީ ސަޢީދު ބުނު ޒައިދުގެ އަނބިކަމަނާއެވެ. އޭރު ތިމަން ކަލޭގެފާނީ އިތުރު ރަސޫލުއްލާހިގެފާނަށް ޢަދާވާތްތެރިކަން ގަދަ މީހަކީމެވެ. ތިމަން ކަލޭގެފާނު އެއްދުވަހަކު މެންދުރުގަނޑުގައި އެންމެ ހޫނު މޫސުމުގައި މައްކާގެ ބައެއް މަގަކުން ދަނިކޮށް ޤުރައިޝް ވަންހައިގެ މީހަކު ބައްދަލުވެގެން ބުނެފިއޭ، ތިޔަ ވަޑައިގަންނަވަނީ ކޮންތާކަށްތޯއެވެ؟ ކަލޭގެފާނުންނީ ދީނުގެ ކަންތަކާ މެދުގައި މާ ގަދަފަދަ ހަރުކަށި މީހަކު ކަމުގައި ހީފުޅު ކުރައްވަމުތާއެވެ. މިހާރު މި އައު ދީނުގެ ކަންތައް ކަލޭގެފާނުގެ ގޭތެރެއަށް ވެސް ވަދެއްޖެތާއެވެ. ތިމަން ކަލޭގެފާނު ވަރަށް ރުޅިއައިސްގެން އަނެއްކާ އެޔޯ އެޔޯއޭ ބުނެފީމެވެ. އެމީހާ ބުނެފިއޭ، ކަލޭގެފާނުގެ ކޮއެކަމަނާ ފާޠިމަތު އެއުޅުއްވަނީ އެ އައު ދީނަށް ވަދެގެން ނޫންތޯއެވެ. ދެން ތިމަން ކަލޭގެފާނު ވަރަށް ރުޅިއަރައިގެން އެ ގެޔަށް ދިޔުމަށް އަނބުރާލައިފީމެވެ. އޭރު އިތުރު ރަސޫލުއްލާހިގެފާނު ހައްދަވާފައިވާ ގޮތަކީ އިސްލާމްވާ މީހުންކުރެ ދެރަވަރުގެ އެކިއެކި މީހުން ނުވަތަ ދޭދޭ މީހުން ތަންކޮޅެއް ބާރު ހުންނަ ކަންފަސޭހަ ޒާތުގެ މީސްމީހުން ގާތަށް ލައްވާ، އެމީހުން މެދުގައި އަޚުކަމެއް ލައްވާ އެކުވެރި ކުރައްވާފައިވުމެވެ. ތިމަން ކަލޭގެފާނުގެ ކޮއެކަމަނާގެ ފިރިކަލުންގެ އަރިހަށްވެސް މިގޮތުން ދެމީހަކު ލައްވާފައިވެއެވެ. ދެންފަހެ ތިމަން ކަލޭގެފާނު ވަޑައިގެން ގޭގެ ދޮރުގައި ޓަކިދިންއިރު އެބައިމީހުން ތިބީ ޤުރުއާން ކިޔަވާށެވެ. ޓަކި ދިނުމުން ސިހިގެން ގޮސްފައި ދޮރުމަތީގައި ކާކު ހެއްޔޭ އަހައިފޫއެވެ. ތިމަން ކަލޭގެފާނު އެއީ އިބްނުލް ޚައްޠާބޭ ބުނެފީމެވެ. މިހެން ބުނުމުން އެ ދެމީހުން ކުއްލިއަކަށް ކޮންމެވެސް ތާކަށް ވަދެ ފިލިއްޖައުއެވެ. ކޮއެކަމަނާ ފުންމައިގެން ތެދުވެ ދޮރު ހުޅުވާލައިފިއެވެ. މިތަންވަޅު އެމީހުން އަވަސްވެގެން އުޅޭން ހަދައިގެން އެމީހުން ޤުރުއާން ލިޔެގެން ގެންގުޅުނު ފޮތް ހަނދާނެތި މިތާ ދިމާޔަށް އޮވެއްޖެއެވެ. ތިމަން ކަލޭގެފާނު ހަމަ ވަދެފައި ބުނެފީމޭ، އޭ އަމިއްލަ ހަށިގަނޑާ ޢަދާވާތްތެރިވެއްޖެ ކަނބުލޭގެޔާއެވެ. ކަނބުލޯވެސް މި އައު ދީނަށް ވަދެއްޖެ ވާހަކަ މަށަށް އިވިއްޖެއެވެ. މިހެން ހަމަ ބުނެފައި އެކަމަނާ ގައިގައި އެތިފަހަރެއް ޖަހައިފީމެވެ. މިކަން މަނާކުޅަވުމަށް ޅިޔަން ކަލޭގެފާނު ތެދުވުމުން ހިފައިގަނެގެން ތުނބުޅީގައި ހިފާ ވައްޓާލައިގެން މޭމައްޗަށް އަރާ އިށީނދެއްޖައީމެވެ. އެތަންވަޅުގައި ކޮއެކަމަނާ ތިމަންގެ ބޮލުގައި ޖެހި އެތިފަހަރަކުން ބޯފަޅާލައިފިއެވެ. ޅިޔަން ކަލޭގެފާނުގެ ތުނބުޅީން ވެސް ލޭ އޮހޮރިއްޖެއެވެ. މި ދެމީހުންގެ ގާއިން މި އޮހޮރޭ ލޭ ދެކިފާ ކޮއިކަމަނާ ރޮއެ ހޭރިގެން ބުނެފިޔޭ އޭ މާތްކަލާނގެ ޢަދުއްވާއޭ، ތިމަންމެން ތިޔަ ތަޅާ މަރަނީ ބޮޑުސުވާމީގެ އެއްކައުވަންތައޭ ބުނެގެންހޭ؟ އާނއެކޭ ކަލޭގެފާނާ ހަމަ ދިމާ ދެކޮޅަށް މިތިބީ އިސްލާމް ވެގެންނެވެ. ދެން ކުރާނޭ ކަމެއް ނިކަން ކޮށްބަލާށެވެ. ދެންފަހެ އެކަމަނާ ދެރަވެ ނުގަތީމާ ވަރަށް ލަދުގަނެގެން ތެދުވެ އިށީނދެއްޖައީމޭ. އިށީނދެފާ ބަލާލިތަނާ އެއްކަލަ ފޮތް ފެނިއްޖެއެވެ. ދެކިގެން އެފޮތް ނަގާން ދަނިކޮށް، ކޮއިކަމަނާ ގޮސް އަވަސްވެގެން ނަގާފިއެވެ. ތިމަން ކަލޭގެފާނު ވިދާޅުވެއްޖައީމޭ ތިޔަ އެއްޗެއް ތިމަން ކިޔާލާން ނިކަން ދީބަލާށެވެ. އެކަމަނާ ބުނެފިޔޭ ހަމަ ހިލާ ރުހުމަކުން ނުދޭނަމޭ، ކަލޭގެފާނަކީ މިފަދަ ތަކެތީގާ ބީހި އުޅުމުގެ އަހުލުވެރިޔަކީމުއެއް ނޫނެވެ. ކަލޭގެފާނަކީ ޖުނުބަކުން ޙަދަޘަކުން ހިނާ ޠާހިރުވާ މީހަކީމުއެއް ނޫނެވެ. މިއަކީ ޠާހިރުވެގެން ތިބޭ މީހުން ނޫނީ ބީހި އުޅޭ އެއްޗެއް ނޫނެވެ. މިއީ ކަލާނގެ ކަލާމްފުޅެވެ. ދެން ތިމަން ކަލޭގެފާނު ހިނާގެން އަންނަ ހުށީމޭ ކިޔާފާ ނުކުތުމުން އެތާނގާ އޮތް ޚައްބާބު ބުނުލް އަރައްތު ނުކުމެ ބުނެފިޔޭ، ހިނާގެން އަތުވެއްޖިޔާ ކަމަނާ އެކަލޭގެފާނަށް އެފޮތް ދެއްވާނީތޯއެވެ. އެކަލޭގެފާނީ ކާފަރެކެވެ. އެކަމަނާ ބުނެފިޔޭ އާނއެކޭ، އެ ބެލުމުން މާތްކަލާނގެ އޭނާޔަށް ތެދުމަގެއް ދައްކަވައިފިނަމަ ކިހާ ރަނގަޅުތޯއެވެ. ދެން ތިމަން އައިސް ދޮރުގާ ޓަކިދިނުމުން ޚައްބާބު ފިލައްޖެއެވެ. ދެން ތިމަން ހިނާގެން އައިސް ވަނުމުން އެ ކޮއިކަމަނާ އެފޮތް ދީފިއެވެ. އެ ފޮތުގާ ހިފާފާ ބަލާލިއިރު ފެނުނީ بسم الله الرحمن الرحيم މި އާޔަތެވެ. ފަހެ މި އާޔަތުގާ ރަޙްމާން ވަ ރަޙީމް ޢަރަބި ބަހުން ގެނެވިގެން އައިސްފާ އޮތް އޮތުމުގެ ފުރިހަމަކަމާ މެދުގާ ސިހި ފިކުރު ބޮޑުވެގެން ފޮތްމަޅާލައިގެން ފިކުރު ކުރާން އިންނާން ޖެހިއްޖެއެވެ. ދެން އިރުކޮޅަކު ފިކުރުކޮށްފާ ދެން އޮތީ ކޮންފަދަ އެއްޗެއްތޯ ބެލިއިރު ދެން އޮތީ سبح لله ما في السماوات والأرض މިތަނުން ފެށިގެންވާ ސޫރަތެކެވެ. ދެންފަހެ ރަނގަޅަށް ފިކުރު ކުރަމުން ކިޔަމުން ޙައިރާން ވަމުން ގޮސް، آمنوا بالله ورسوله وأنفقوا مما جعلكم مستخلفين فيه މިހެން ގޮސް، إن كنتم مؤمنين މި ހިސާބަށް ކިޔާފައޭ، أشهد أن لا إله إلا الله وأن محمدا رسول الله އޭ ނުކިޔައޭ ހަމަ ފަރަކު ނުޖެހުނެވެ. ބައެއް ރިވާޔަތްގާ ވެޔޭ އެބައިމީހުން ޢުމަރުގެފާނަށް އެދެއްކި ފޮތެއްގާ ޠާހާ ސޫރަތް ވެއެވެ. އަދި إذا الشمس كورت ސޫރަތް ވެސް ވެއެވެ. ޠާހާ ސޫރަތުން إنني أنا الله لا إله إلا أنا فاعبدني މި ހިސާބަށް ވިދާޅުވެފާ ޢުމަރުގެފާނު ވިދާޅުވިޔޭ މިފަދައިން ވަޙީ ކުރައްވާ ކަލަކާ އެކު ދެން އެހެން ކިބަޔަކަށް އަޅުކަން ކުރުން އެކަށީގެން ނުވެއެވެ. إذا الشمس كورت މި ސޫރަތުން علمت نفس ما أحضرت މި ހިސާބަށް ވިދާޅުވެފާ ވެސް ޝަހާދަތް ވިދާޅުވިއެވެ. ދެންފަހެ މި ދެތިން ސޫރަތް ވިދާޅުވެ ޝަހާދަތް ވިދާޅުވެފާ ވިދާޅުވެއްޖެޔޭ މުޙައްމަދުގެފާނު ވަޑައިގެންވާ ތަނެއް ތިޔަބައިމީހުން ތިމަން ކަލޭގެފާނަށް ދައްކާށެވެ. ދެން އެއްކަލަ ފިލާތިބި މީހުން ނުކުމެ، މާތްކަލާނގެ ކިބަޔަށް ޙަމްދުކޮށް ތަކުބީރު ކިޔައިފޫއެވެ. އެމީހުން ދެންނެވިޔޭ އުފާ ކުރައްވާށޭ އިތުރު ރަސޫލުއްލާހިގެފާނު މިދިޔަ ހޯމަ ދުވަހު ހައްދަވާ ބޮޑުކުރެއްވި ކަލާކޯއޭ ޚައްޠާބުގެ ފުތް ޢުމަރާއި، ހުޝާމްގެ ފުތް ޢަމްރާއި، ދެމީހުންކުރެ އިބަސުވާމީގެ ރުއްސަވާ އަޅަކަށް ތެދުމަގު ދެއްކެވުމުން އިސްލާމް ދީން ޢިއްޒަތްތެރި ކުރައްވާނދޭވޭ ވިދާޅުވެ ދުޢާ ކުރެއްވި އަޑުފުޅު އަޅުގަނޑުމެން އެހީމުއެވެ. އެ ދުޢާފުޅުގާ އެވާ ފަދައިން ކަލޭގެފާނު އެ ސުވާމީގެ ލެއްވީ ކަމުގާ އަޅުގަނޑުމެން ވަރަށް އުފާ ކުރަމުއެވެ. ދެން އެމީހުން ބުނެފޫއޭ އެކަލޭގެފާނު ވަޑައިގެން ވަނީ ދާރުލް އަރްޤަމްގައެވެ. އޭރަކީ އިތުރު ރަސޫލުއްލާހިގެފާނު ކާފަރުންގެ އުނދަގޫތަކާހުރެ އިސްލާމުންނާގެން ދާރުލް އަރްޤަމްގާ ހުންނެވި ދުވަސްވަރެވެ. ޢުމަރުގެފާނު ރިވާ ކުރައްވަތޭ ދެން ތިމަން ކަލޭގެފާނު އެ ދާރުލް އަރްޤަމަށް ވަޑައިގެން ދޮރުގާ ޓަކިދީފީމެވެ. އެތެރެއިން ދޮރުމަތީގާ ކާކުހޭ ގޮވައިފޫއެވެ. ތިމަން ކަލޭގެފާނު ވިދާޅުވެއްޖައީމޭ އެ މީހަކީ ޢުމަރު ބުނުލް ޚައްޠާބެވެ. އެތާނގާ ތިބި މީހުން ތިމަން ކަލޭގެފާނުގެ ގަދަފަދަކަމާ ޢަދާވާތްތެރިކަމުގެ ބޮޑުކަން ދަންނަވަރުން ދޮރެއް ނުހުޅުވުއެވެ. މިހެން ތިއްބާ ޙަމްޒަތުގެފާނު ވިދާޅުވާ އަޑު އިވުނޭ ހުޅުވާލާށޭ ހެވެން އެދިގެން އައީވިއްޔާ ހެވީ އޭނާޔަށޭ. ނުބައި ކަމަކަށް އެދިގެން އައީވިއްޔާ ނުބައިކަން ދައްކާފާ ހުރީމެވެ. ދެން ދޮރު ހުޅުވާލީމާ ތިމަން ކަލޭގެފާނު ވަންނަ އިރަށް ޙަމްޒަތުގެފާނު ތިމަންގެ ކަނާތު މުލައްދަނޑީގާ ޒުބައިރުގެފާނު އަނެއް މުލައްދަނޑީގާ ހިފަހައްޓަވައިފިއެވެ. މިގޮތަށް ނަބީ ކަލޭގެފާނުގެ އަރިހަށް ގެންދިޔުމުން އެކަލޭގެފާނު ތެދުވެވަޑައިގެންފާ ޙަދީޘް ކުރެއްވިޔޭ ދޫކޮށްލާށެވެ. ދެން ދޫކޮށްލުމުން އެކަލޭގެފާނު ތިމަން ކަލޭގެފާނުގެ ކޮނޑުގާ ހިއްޕަވާ ގަދަވެގެންވާ ލައްކި ޖައްސަވާފާ ޙަދީޘް ކުރެއްވިޔޭ މާތްރަސްކަލާނގެ ކޮންމެވެސް ކޯފާއެއް ނުލެއްވަނީސް އަދިވެސް ތިޔަހުރި ނުބައިކަން ދޫކުރާކަށެއް ނުވޭ ހެއްޔެވެ؟ ތިމަން ދަންނަވައިފީމޭ ޔާ ރަސޫލައްލާހިއެވެ. މިއައީ ކަލޭގެފާނަށް މާތްކަލާނގެ ބާވާލެއްވި ތަކެއްޗަށް އީމާން ވެގެންނެވެ. މިހެން ދެންނެވުމުން ތިމަން ކަލޭގެފާނަށް ތެދުމަގު ދެއްކެވުމަށާއި، އީމާންކަން ދެއްވުމަށާއި، ހިތުގާ ނޫރު ލެއްވުމަށާއި، ޙިކްމަތްތެރި ކުރެއްވުމަށް ވަރަށް ހެޔޮ ދުޢާފުޅުތައް ކުރެއްވިއެވެ. ދެން ތިމަން ކަލޭގެފާނު ދެންނެވީމޭ، ތިމަންމެންނާއި އެމީހުންނާ ދެބައިމީހުންކުރެ ޙައްޤު ގޮތްމަތީގާ ތިބި ކަމުގާ ވަނީ ކޮންބައެއްތޯއެވެ؟ އިތުރު ކަލޭގެފާނު ޙަދީޘް ކުރެއްވިޔޭ މާތްކަލާނގެ ރަސްކަންފުޅު ގަންދެއްވާ ވިދާޅުވަމޭ ޙައްޤު ގޮތުގާ ތިބީ ތިމަންމެންނެވެ. ތިމަން ކަލޭގެފާނު ދެންނެވީމޭ އެހެންވިއްޔާ ވަންހަނާވެގެން ތިބޭންވީ ކީއްވެތޯއެވެ؟ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިޔޭ ތިމަން މީހުންގެ މަދުކަމާ ކާފަރުންގެ ކިބައިން ލިބޭ ދުއްތުރާތައް ނުފެނޭ ހެއްޔެވެ؟ ތިމަން ކަލޭގެފާނު ދެންނެވީމޭ ކަލޭގެފާނު ޙައްޤު ދީނާގެން ނަބީ ބޭކަލަކު ކަމުގާ ފޮނުވި ކަލާނގެ ރަސްކަންފުޅު ގަންދީ ދަންނަވަމޭ. ތިމަން ކަލޭގެފާނު ކާފަރުކަމާގެން އިށީން ކޮންމެ މަޖްލިސެއްގާ އިސްލާމްކަމާގެން އިށީނދެ މި ދީން ފާޅުކުރާ ހުރީމެވެ. ދެންފަހެ ތިމަން ކަލޭގެފާނު އެތަނުން ނުކުމެގެން ތިމަންގެ މައިފުރުގެ ބޮޑުބޭބެ އަބޫ ޖަހުލުގެ ގޭ ދޮށަށް ގޮސް ދޮރުގާ ޓަކި ދީފީމެވެ. ދިނުމުން އޭނާ ނުކުމެ ބުނެފިޔޭ މަރުޙަބާއޭ، ތިޔަ ވަޑައިގަތީ ކޮން ޚަބަރަކާގެންތޯއެވެ؟ ތިމަން ކަލޭގެފާނު ވިދާޅުވީމޭ މިއައީ އުފާވެރި ކަމެއްގެ ޚަބަރެއް ދިނުމަށެވެ. އޭނާ ބުނެފިއޭ އެއީ ކޮން ޚަބަރެއްތޯއޭ؟ ތިމަން ވިދާޅުވެއްޖައީމޭ އެ ޚަބަރަކީ ތިމަން މާތްކަލާނގެ ކިބަޔަށާއި އެކަލާނގެ ރަސޫލު ކަމާގެން ފޮނުވި މުޙައްމަދުގެފާނަށް އީމާންވެ، އެކަލޭގެފާނު އެކަން ކަމާގެން ވަޑައިގެންހާ ކަމެއް ރަނގަޅަށް ތެދުކޮށްފީމޭ. މިހެން ހަމަ ވިދާޅުވަމުން ކުއްލިއަކަށް ތިމަންކަލޭގެފާނުގެ މޫނުފުޅު މަތީ ދޮރު ލައްޕާފާ އެއްޗެހިތަކެއް ގޮވަމުން ހިނގާއްޖެއެވެ. ދެންފަހެ އަނެއްދުވަހުގެ ހެނދުނުގާ ޢުމަރުގެފާނު ދާރުލް އަރްޤަމަށް ވަޑައިގެން އިތުރު ރަސޫލުﷲގެފާނުގެ އަރިހުގާ ދަންނަވައިގެން އިސްލާމުންގެ އެންމެން އެތަނުން ނުކުމެ ދެ ސަފަށް ސަފު ހަދާ، އެއް ސަފުގާ ޙަމްޒަތުގެފާނު، އަނެއް ސަފުގާ ޢުމަރުގެފާނު ހުންނަވައިގެން، އިތުރު ރަސޫލުﷲގެފާނު މެދުގާ ހުންނަވައިގެން، ޙަރަމްފުޅު ތެރެއަށް ވަޑައިގެން ގެފުޅުގާ ޠަވާފު ކުރައްވާ، ތަކްބީރު ތަހްލީލުގެ އަޑުފުޅުތައް ހަރުކުރައްވާ އުޅުއްވައިފިއެވެ. ޤުރައިޝް ވަންހައިގެ ކާފަރުންތައް އެ މީސްމީހުންގެ މަޖްލިސްތަކުގާ އިސްތަށި ޖަހައިގެން ތިބެއްޖައުވެ. އަބޫ ޖަހުލު މިތަން ދެކިފާ ކައިރީގާވާ މީހުންގެ ގާތުގާ ބުނެފިއޭ، ކުދީންނޭވެ! ހަމަޔަށް ދެބައިވީއެވެ. ދަންނައި ޢުމަރުގެފާނު އިސްލާމްވެ ވަޑައިގެ ގޮތާއި ސަބަބާއި މެދުގާ އެކި އެކި ގޮތްގޮތަށް ރިވާވެގެންވެއެވެ. އޭތެރެއިން އެންމެ ޞައްޙަކަން ބޮޑުވެފާ އެ ހުރިހާ ރިވާތަކުގެ ޚުލާޞާއެއް ކަމުގާ ވަނީ މި ލިޔެވި ދިޔަ ގޮތެވެ. އިބްނު ޢައްބާސްގެފާނު ރިވާ ކުރައްވަތޭ، ޢުމަރުގެފާނު އިސްލާމްވެ ވަޑައިގަތުމުން ޖިބްރީލުގެފާނު އިތުރު ކަލޭގެފާނުގެ އަރިހުގާ ދެންނެވިއޭ، ޢުމަރުގެފާނު އިސްލާމްވެ ވަޑައިގެތް ކަންމައްޗަށް އުޑުތަކުގެ އަހުލުވެރީން އުފާކުރައްވަތެވެ. ޢަބްދުﷲ އިބްނު މަސްޢޫދު ވިދާޅުވިއޭ، ޢުމަރުގެފާނު އިސްލާމްވެ ވަޑައިގަތުން ވީ އިސްލާމް ދީނުގެ ޢިއްޒަތްތެރިކަމެއް ކަމުގައެވެ. އެކަލޭގެފާނު ހިޖުރަޔަށް ވަޑައިގަތުން ވީ ދީނަށް ލިބުނު ނަޞްރެއް ކަމުގައެވެ. އެކަލޭގެފާނުގެ ޚަލީފާކަން ވީ އުއްމަތަށް ލިބުނު ރަޙްމަތެއް ކަމުގައެވެ. އަހަރެމެންނަށް ގެފުޅު އަރިހުގާ ފާޅުގާ ނަމާދުކޮށް އުޅޭން ކެރުނީ އެކަލޭގެފާނު އިސްލާމްވުމަށް ފަހުގައެވެ. ޞުހައިބު ރޫމީ ރިވާކުރައްވައޭ، ޢުމަރުގެފާނު އިސްލާމްވެ ވަޑައިގަތުމުން އިސްލާމް ދީން ޢިއްޒަތްތެރިވެ، އިސްލާމުންތައް ގިނަވެ، ޙަބުޝްކަރައިގާ އިސްލާމްތަކުން ގިނަވެ، ދީން ފާޅުވެ، އަދި މައްކާގެ ވަށަވަށައިގެންވާ ޤަބީލާތަކުގާ އިސްލާމް ދީނުގެ ވާހަކަ ދެކެވި، ބައެއް ބައެއް މީހުން އިސްލާމް ދީން އިޚްތިޔާރުކޮށް، މިކަންކަން ދެކިފާ ޤުރައިޝް ވަންހައިގެ މީހުން އިތުރު ރަސޫލުﷲގެފާނު ޤަތުލު ކުޅަވުމަށް އެއްބަސްވެ، އަބޫ ޠާލިބުގެފާނާއި ދެކޮޅުވެގަތުމަށް ޤަޞްދުކޮށްފޫއެވެ. މި ޚަބަރު އަބޫ ޠާލިބުގެފާނަށް އެނގިވަޑައިގަތުމުން ހާޝިމު ވަންހައިގެ މީހުނާއި މުއްޠަލިބު ވަންހައިގެ މީހުން އެއްކުރައްވާ، މި ވާހަކަފުޅު ދެއްކެވުމުން މިބައިމީހުންގެ އެންމެން ކާފަރުންނާއި އިސްލާމުން އެއްބަސްވީ، އިތުރު އެކަލޭގެފާނުގެ މާތް ޖާނުފުޅަށް ކަމެއް ވިޔަ ނުދިނުމުގެ މައްޗަށެވެ. މިގޮތްމައްޗަށް ޤަޞްދުކޮށްގެން މިބައިމީހުން އިތުރު ކަލޭގެފާނާއިގެން އަބޫ ޠާލިބުގެ ޝިޢުބޭ ކިޔޭ އަވަށަށް ވަދެ، މިތަނަށް އެހެން މީހަކު ވަނަނުދީ އުޅޭން ފަށައިފޫއެވެ. ޢަބްދު މަނާފުގެ ދަރި ޢަބްދު ޝަމްސުގެ ވަންހައިގެ މީހުންނާއި، ނައުފަލުގެ ވަންހައިގެ މީހުން ވީ އިތުރު އެކަލޭގެފާނާއި ދެކޮޅުވާ ބައިގައެވެ. މިކަމަށްޓަކާ އަބޫ ޠާލިބުގެފާނު އެދުވަސްވަރުގާ ކިޔުއްވި ޅެމެއްގާވެސް ކިޔުއްވިއެވެ. جزى الله عنا عبد شمس ونوفلا عقوبة شر عاجلا غير آجل. ފަހެ ޤުރައިޝް ވަންހައިގެ މީހުން ހާޝިމް ވަންހަޔާއި މުއްޠަލިބް ވަންހައިގެ މީހުންގެ ކިބައިން މިގޮތް ދެކެފާ، ދާރުއް ނަދްވާޔަށް އެއްވެ ވާހަކަ ދައްކާ، އެ ދެ ވަންހައިގެ މީހުނާ މިބައިމީހުން މުޅީން ވަކިވެ ތިބުމަށާއި، އެ ދެ ވަންހައިގެ މީހުނާއި ނުއިނުމަށާއި، ވިޔަފާރިއެއް ނުކުޅަވުމަށާއި، އެއްޗެއް ދީ ނުހެދުމަށާއި، އެމީހުން އިތުރު ރަސޫލުﷲގެފާނު ދޫކޮށްލައިފުމަށް ދާންދެން އެއްވެސް އޯގާވެރިކަމެއް ނުބެހެއްޓުމަށް ހުވާކޮށް ޢަހްދުވެ ފަތެއް ލިޔެ، އޭގެ އެއް ނުސްޚާ ގެފުޅުގާ އެލުވާ، އެކިއެކި ދަރިދަރިކޮޅަށް އެކިއެކި ނުސްޚާ ދީފޫއެވެ. މީ ތެރެއިން އެއް ނުސްޚާ ލިޔުނީ މަންޞޫރު ބުނު ޢިކްރިމަތެވެ. އަނެއް ނުސްޚާ ލިޔުނީ ބުޣައިޟު ބުނު ޢާމިރެވެ. އަނެއް ނުސްޚާ ލިޔުނީ ނަޟްރު ބުނު ޙާރިޘެވެ. އަނެއް ނުސްޚާ ލިޔުނީ ހުޝާމް ބުނު ޢަމްރެވެ. އަނެއް ނުސްޚާ ޠަލްޙަތު ބުނު އަބީ ޠަލްޙަތެވެ. އަނެއް ނުސްޚާ ލިޔުނީ މަންޞޫރު ބުނު ޢަބްދި ޝުރަޙަބީލެވެ. މިބައިމީހުންކުރެ ހުޝާމް ބުނު ޢަމްރޫ ނޫން އެންމެންގެ އަތްތައް ގިނަ ދުވަހެއް ނުވަނީސް ވާވެއްޖެއެވެ. ހުޝާމް ބުނު ޢަމްރޫ މިއީ އެ ހުވާ އުވާލާން ހިނގި މީހަކު ކަމުގާވިއެވެ. އެކަލޭގެފާނު އިސްލާމްވީ މައްކާ ހިއްޕެވި އަހަރުގައެވެ. އެހެން މީހަކު އިސްލާމްވީ ކަމެއް އެނގޭ ނެތެވެ. މިކަންތައް ހިނގީ ނަބީކަމުން ހަތްވަނަ އަހަރުގައެވެ. މި ފަތް ލިޔެ މިކަން ހިންގާލުމުން ހާޝިމް ވަންހާ މީހުނާއި، މުއްޠަލިބް ވަންހާ މީހުންކުރެ އަބޫ ލަހަބް ނޫން އެހެން އެންމެން ޤުރައިޝް ވަންހާގެ އެހެން މީހުނާއި މުޅިން ވަކިވެ، އަބޫ ޠާލިބްގެ ޝިޢުބޭ ކިޔޭ އަވަށުގާ ބަންދުވެގެން ތިބެއްޖެއެވެ. މިގޮތް މަތީގާ 3 އަހަރު ނުވަތަ 2 އަހަރާއި އެތައް ދުވަހަކު ތިބެއްޖައުވެވެ. މިބައިމީހުނަށް ވަރަށް ބޮޑަށް ދަތިކަމާއި ތަދުމަޑު ޙާލު ލިބިއްޖެމެއެވެ. މިކަންތަކަށް ފަހުގާ ދެން ތިބި އިސްލާމްތަކުން ބައިބަޔަށް ޙަބަޝްކަރަޔަށް ދަތުރުކޮށް ހިޖްރަޔަށް ހިނގައްޖައުވުމެވެ. ދެންފަހެ މި ދެ ވަންހާގެ މީހުން އަބޫ ޠާލިބްގެ ޝިޢުބުގާ އެތިބި ދުވަސްވަރުގާ އެމީހުންގެ ބަނޑުހައި ހޫނުކަމާއި ތަދުމަޑުކަން ބޮޑުވެ، ގަސްގަހުގެ ފަތާއި މުޅަ ތަކެއްޗަށް ދާންދެން ކައި އުޅުނުއެވެ. ސުހައިލީގެ ބުނުއްވިއޭ ހާޝިމް ވަންހަޔާއި މުއްޠަލިބް ވަންހާގެ މީހުން ޝިޢުބުގާ ހައްޔަރުވެގެން އެތިބި ދުވަސްވަރުގާ މައްކާޔަށް ބޭރު ބަޔަކު ވިޔަފާރިއަކާގެން އައިސް އުޅޭތާކަށް އެބައިމީހުންކުރެ މީހަކު ނުކުމެ އެއްޗެއް ގަންނާން އުޅެފީވިއްޔާ، އެމީހެއްގެ ފަހަތުން އަބޫ ލަހަބް ގޮސް އެބަޔަކަށް ގޮވާ އަމުރުކުރޭ ކަލޭނޭ ވިޔަފާރިވެރީނޭވޭ މިބައިމީހުނަށް ތިޔަބައިމީހުން އަގުބޮޑުކޮށް ކިޔާށެވެ. އެމީހުނަށް ގަންނާން ނުކެރޭ ވަރަށް އެރުވި އަގެއް ދޭން މަ މިހުރީ ތައްޔާރަށެވެ. ތިބައިމީހުނަށް އަހުރެންގެ ޒިންމާގެ ހަރުދަނާކަމާ ވަފާތެރިކަން އިނގޭ ނޫންހެއްޔެވެ؟ ދެން އެމީހުން އަގުބޮޑު ކުރެތެވެ. އެމީހުންގެ ނުލާހިކު ރައްޓެއްސަކު ސިއްރިއްޔާތުގާ ކަހަލަ ގޮތަކަށް ވިއްކި އެއްޗެއް ނޫނީ އެއްޗެއް ގަނެވޭނޭ ގޮތެއް ނުއޮވެއެވެ. މިގޮތުން ސިއްރިއްޔާތުގާވެސް އެބައިމީހުނަށް އެއްޗެއް ވިއްކައިފިކަން ޤުރައިޝް ވަންހާގެ މީހުނަށް އެނގިއްޖައީ ވިއްޔާ، އެ ވިއްކި މީހަކަށް އެތަން އަހުވައެއް ދައްކާ އެ މީހަކާއި އެހެން މީހުން ވިޔަފާރިއެއް ކުޅެޔަ ނުދީ އުޅެތެވެ. މިބައިމީހުން ޝިޢުބުގައި ހައްޔަރުވެގެން ތިބިއިރު ސިއްރިއްޔާތުގައި މިބައިމީހުންނަށް ކާއެތިކޮޅު ފޯރުވާ އުޅުނު މީހުންކުރެ ހުޝާމް ބުނު ޢަމްރިލް ޢާމިރީ ވިއެވެ. މީނާޔަކީ އެއްކަލަ ފަތްތަކުން ފަތެއް ލިޔެފައި އަތް ވާނުވެ ހުރި މީހެކެވެ. މީނާ އިސްލާމްވީ މައްކާ ހިއްޕެވުމަށް ފަހުގައެވެ. އަދި މީނާޔަކީ މި ނުބައި ހުވާ އުވާލާން ގަދަ މަސައްކަތް ކުޅަ މީހެއްމެއެވެ. އެއްރެއެއްގައި މީނާ ތިން ޖަމަލުގެ ކާނާ ޝިޢުބަށް ވައްދައިފިކަން ޤުރައިޝް ވަންހައިގެ މީހުންނަށް އެނގިގެން، އެދުވަހުގެ ހެނދުނުގައި އެންމެން އެއްވެގެން ގޮސް ބުނެފޫއޭ، ކަލޭގެ ތިޔަގޮތަށް ކަންތައް ކުރަނީ ވިއްޔާ ކަލޭގެ ވެސް ތިމަންމެންގެ ޖަމާޢަތުން ބޭރުކޮށްފައި ހުރީމުއެވެ. މީނާ ވަރަށް މައިތިރި ބަހުން ވާހަކަ ދައްކާ ދެން ތިޔަކަހަލަ ކަމެއް ނުކުރާ ހުރީމޭ ބުނެފިއެވެ. އަނެއްކާ އަނެއްފަހަރު ފާޅުވެއްޖެއެވެ. މިފަހަރު މިކަމާ މެދުގައި ކަންތައް ބޮޑުވެ ހަޅޭ ފަޅޭ ގަދަވެގެން އުޅެނިކޮށް، މިތަނަށް އަބޫ ސުފްޔާނު ގޮސް ބުނެފިއޭ އަޖާބެއް ނުވާނެހޭ. މީހަކު އެ މީހާގެ ބޮޑުދައިތަ ބަނޑަށް މަރުވަނިކޮށް ސިއްރިއްޔާތުގައި ކާއެއްޗެއް ދިނީމާ އެކަމާގެން ތިޔަ ހިސާބުން ތިޔަ އުޅެނީ އެއަކީ މާކަ ހުތުރު ކަމެއް ނޫނެވެ. އަހަރުމެން ކުރެ އެކަހަލަ ކަމެއް ނުވެވޭނީ ކާކަށް ހެއްޔެވެ؟ ބަލަގަ ތިޔަހެން މީހުން ކުރާ ސިއްރު ކަންތައް އެއަކީ ދަންނާކަށް ވީ ކަމެއް ނޫނެވެ. ތިޔަ ހިސާބުން އުޅޭން ވެއްޖައީ ވިއްޔަކާ ތިޔަކަން ދުވަސްކޮޅަކު ވެސް ދެމިއެއް ނުހުންނާނޭކަން ކަށަވަރެވެ. މިދުވަހުގެ އަރާރުން މިގޮތުން މަޑުވެއްޖެއެވެ. އަދި އެބައިމީހުންނަށް ސިއްރިއްޔާތުގައި ކާއެތިކޮޅު ފޯރުވާ އުޅޭ މީހުންކުރެ ޙަކީމް ބުނު ޙުޒާމް ވިއެވެ. އެއްދުވަހަކުގެ ފަތިހުގައި ޙަކީމް ބުނު ޙުޒާމް ގޮދަން ބަސްތާއެއް ހިފައިގެން ސިއްރު ސިއްރުން ޝިޢުބަށް ދަނިކޮށް އަބޫ ޖަހުލް ދެކިފިއެވެ. ދުވެފައި ގޮސް ބުނެފިއޭ ތިޔަކުރަނީ ކީއްހޭ؟ ތިޔަހަރަ މާތް މީހާ ކުނި ޙައްމާލަކަށް ވެގެން ބަނީ ހާޝިމް ވަންހާ މީހުނަށް ކާނާ އުފުލާކަށް ލަދެއްވެސް ނުގަނޭހޭ؟ ތިޔަކަންތައް ހުއްޓާ ނުލީ ވިއްޔާ ހަޅޭލަވާ މުޅި މައްކާޔަށް ފަޟީޙަތް ކުރާ ހުށީމެވެ. މިތަންވަޅު އަބުލް ބުޚްތަރީ އައިސް ބުނެފިއޭ ތިޔަވަނީ ކީއްހޭ؟ އޭނާގެ ބޮޑުދައިތާޔަށް ދަރާވެ ގޮދަންގޯނި ގަނޑެއް ގެންގޮސްދިނީ ވިއްޔާ އެއީ މާބޮޑު ކަމެއް ހެއްޔެވެ؟ ތިޔަކަން ދޫކޮށްލާށެވެ. މިހެން ބުނެގެން އަބޫ ޖަހުލް މިބަސް ނާހާ ޙަކީމް ގައިގާ ހިފައިގަނެގެން އުޅެނިކޮށް، އަބުލް ބުޚްތަރީ މިތާކު ހުރި ޖަމަލް ކަރިގަނޑެއް ނަގައިގެން އަބޫ ޖަހުލްގެ ބޮލުގައި ޖެހި ޖެހުން ބޯފަޅާލާ ހިފައިގަނެގެން ބިމަށް ވައްޓާލީމާ ހަޅޭއްލަމުން ހިނގާއްޖެއެވެ. އަބޫ ޠާލިބުގެ ޝިޢުބުގައި ހާޝިމް ވަންހައިގެ މީހުން ހައްޔަރުވެ ތިބި ދުވަސްވަރުގައި އަބޫ ޠާލިބުގެ އަމުރަށް އެމީހުން އެންމެން ވެގެން ރޭގަނޑުގައި ފާރަޔަށް ތިބުމާ އިތުރު ކަލޭގެފާނު އަވަހާރަފުޅު ލައްޕަވައިފި ނަމަ ބަލާން ތިބުމާ މިގޮތް ގޮތުން އިތުރު ކަލޭގެފާނުގެ ހަށިކޮޅަށް ދުސްމިނުންގެ ހާނީއްކައެއް ލިބުނަ ނުދިނުމަށް ގަދައަޅައިގެން ތިބީ ނުހަނު މޮޅަށެވެ. ދިވެހިރާއްޖޭގެ އަޑުން މިގެނެސްދެނީ ކީރިތި ރަސޫލާގެ ސިޔަރަތު. ޢައްބާސްގެފާނުގެ ޢަބްދުﷲގެފާނު ރައްކައުވީ ހާޝިމް ވަންހައިގެ މީހުން ޝިޢުބުގައި ތިބި ދުވަސްވަރުގައެވެ. ދެންފަހެ ހާޝިމް ވަންހައިގެ މީހުން މި ޝިޢުބުގައި މިނަންގަނެވި ދިޔަފަދަ ދަތި ޙާލުގައި ތިއްބަވާތާ 3 އަހަރު ނުވަތަ 2 އަހަރާއި އެތައް ދުވަހެއް ވުމަށް ފަހުގައި، ޤުރައިޝް ވަންހައިގެ މީހުން ގެފުޅުގައި އެލުވާފައި ހުރި ފަތުގައި ލިޔެފައި ހުރި ތަކެތީން މާތްރަސްކަލާނގެ އިސްމުފުޅު ނޫންހާ ތަކެތި ކަތުރުފަނި ކައިފިކަމާއި، އެމީހުންގެ އެކި އެކި ޤަބީލާ ޤަބީލާއަށް ދިން ފަތްތަކުން މާތްކަލާނގެ އިސްމުފުޅުތައް ކަތުރުފަނި ކައިފިކަމުގައި މާތްރަސްކަލާނގެ އިތުރު ރަސޫލުﷲގެފާނަށް ވަޙީ ކުރައްވައިފިއެވެ. މި ވާހަކަ އިތުރު އެކަލޭގެފާނު އަބޫ ޠާލިބުގެފާނަށް އެންގެވުމުން އަބޫ ޠާލިބުގެފާނު ވިދާޅުވިއޭ ތިޔައީ ކަލާނގެ އެންގެވި އެއްޗެއްތޯއެވެ؟ އިތުރު އެކަލޭގެފާނު އާނއެކޭ ޙަދީޘް ކުރެއްވީމާ ވިދާޅުވިއޭ ކަލޭގެފާނު ދުވަހަކުވެސް އިތުރުފުޅެއް ނުހައްދަވަމުއެވެ. މިފަހަރުވެސް ބެލީމާ އެނގިދާނެއެވެ. މިހެން ވިދާޅުވެފައި ހާޝިމް ވަންހައިގެ މީހުންކުރެ ބަޔަކު މީހުނާއިގެން އަބޫ ޠާލިބުގެފާނު ޙަރަމްފުޅުގެ ތެރެއަށް ވަޑައިގެންފިއެވެ. މި ވަޑައިގަންނަވާތަން ދެކިފައި ޤުރައިޝް ވަންހައިގެ މީހުން ހީކުޅައީ ހާޝިމް ވަންހައިގެ މީހުނަށް ދަތި ބޮޑުވެގެން އިތުރު އެކަލޭގެފާނު އެމީހުނަށް ދޫކޮށްލުމަށް ވަޑައިގަންނަވަނީ ކަމުގައެވެ. މިހެން ހީކޮށްގެން އެންމެންހެން ޙަރަމްފުޅުގެ ތެރެއަށް އެއްވެއްޖައުއެވެ. ދެން އަބޫ ޠާލިބުގެފާނު އެމީހުނަށް ވިދާޅުވިއޭ އޭ ޤުރައިޝް ވަންހައިގެ މީހުންނޭވެ! ތިޔަބައިމީހުން ތިމަން މީހުންނާއި މެދުގައި ކަންތައް ހިންގުމަށް ލިޔެ ގެފުޅުގައި ބެހެއްޓި ފަތުގައި ހުރި ގޮތްތަކާއި ޚިލާފަށްވެސް މިހާރު ތިޔަބައިމީހުން ކަންތައް އެބަ ހިންގަމުއެވެ. ނިކަން ތިޔަބައިމީހުން އެ ފަތް ގެނެސްގެން ކިޔާ ހަނދާން ނެތްތަނެއްވާނަމަ ހަނދާންކޮށް ބަލާށެވެ. މިހެން އަބޫ ޠާލިބުގެފާނު ވިދާޅުވީ އެބައިމީހުން އެ ނުގެނައިސް ތިއްބާ އެ ފަތް ކަތުރުފަނި ކޭ ވާހަކަ ވިދާޅުވެއްޖައީ ވިއްޔާ، އެމީހުން އެކަނި ތިބެ ބަލާފައި އެ ބަސްފުޅު ތެދަކަށް ވިޔަސް ނާންގާ ތިބެދާނެ ކަމަށް ބިރުފުޅުންނެވެ. ދެންފަހެ ޤުރައިޝް ވަންހައިގެ މީހުން ގޮސް އަވަސް އަވަހަށް މި ފަތުގެ އުރަޔާ އެކުގައި ގެނައިސް އެންމެންގެ މެދުގައި ބާއްވާފައި އަބޫ ޠާލިބުގެފާނަށް ދެންނެވިއޭ، ދެން ކަލޭގެފާނުވެސް ޒާތްޒާތަށް ބަހަނާތައް ނުދައްކަވާ މުޙައްމަދުގެފާނު އަޅުގަނޑުމެންނަށް ދެއްވާން އުޅުއްވާށެވެ. ނުވަތަ އެކަލޭގެފާނު އަހަރުމެނާއި ތަބާވެ ވަޑައިގެންފިކަމުގެ އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާށެވެ. އަބޫ ޠާލިބުގެފާނު ވިދާޅުވިއޭ ތިމަން ކަލޭގެފާނު މި ވަޑައިގަތީ އަނެއްކާވެސް ތިޔަބައިމީހުނާ އަހަރުމެނާއި މެދުގައި ފެނުނު އިންސާފު މަގެއް ދައްކާ ވާހަކަ ދައްކާ އިންސާފެއް ހޯދުމަށެވެ. އެގޮތަކީ ތިމަން ކަލޭގެފާނުގެ އަޚް ކަލޭގެފާނުގެ ދަރިކަލުން އެބަ ޚަބަރު ކުރައްވައޭ، ތިޔަބައިމީހުން ލިޔުނު ފަތުގެ މައްޗަށް މާތްރަސްކަލާނގެ ޒާތެއްގެ ސުވިއްޕެއް ފާކުރައްވައިގެން، ގެފުޅުގައި ހުރި ފަތުގައި ހުރި ހުރިހާ އަނިޔާއެއް ކައި، މީސްމީހުން އަތުގައި ހުރި ފަތްތަކުގައި ހުރި ހުރިހާ ކަލާނގެ އިސްމުފުޅުތައް ކައި ފޮހެ ނިންމައިފިއެވެ. ތިޔައޮތީ ތިޔަ ފަތެވެ. ތިޔަބައިމީހުން އެއީ ތެދުފުޅެއްތޯ ބަލާ، ތެދުފުޅަކަށް ވެއްޖެނަމަ ތިޔަބައިމީހުން އެކަމަށް ވެސް ހޭއަރާ އަނިޔާވެރިކަން ދޫކޮށްލާށެވެ. އަހަރުމެން އެންމެން މަރުވެއްޖައުމަށް ދާންދެންވެސް އެކަލޭގެފާނެއް ނުދޭނޫއެވެ. އެއީ އިތުރުފުޅަކަށް ވެއްޖެނަމަ ދީފާނޫއެވެ. ދެން މިބައިމީހުން ތިޔައީ ރަނގަޅު އިންސާފެކޭ ރުހިއްޖައީމުއޭ ކިޔައިގެން އެއްކަލަ ފަތް ނެރެ ނިއުޅާ ބެލިއިރު ކަންތައް ހުރީ އިތުރު އެކަލޭގެފާނު އެންގެވި މަގަށެވެ. އެއްވެސް ޚިލާފެއް ނެތެވެ. ދެން ބުނެފޫއޭ މިހިރީވެސް ކަލޭގެފާނުގެ އަޚް ކަލޭގެފާނުގެ ދަރިކަލުންގެ ސިޙުރުވެރިކަމެވެ. އަބޫ ޠާލިބުގެފާނު ވިދާޅުވިއޭ، އަޖާބެއް ފަހެ ނުވާނޭހޭ. މި ހިސާބުން ކަންތައް ފެނި ބަޔާންވާއިރުވެސް ތިޔަބައިމީހުން އެންމެން ވެގެން އަހަރުމެން ހައްޔަރުކޮށް ދަތިކުރަނީ އެއީ ކޮންފަދަ އަނިޔާއެއް ހެއްޔެވެ؟ އެމީހަކަށް ފެނުނު ދީނަކަށް އުޅޭތީވެ އެމީހެއްގެ ޖާނަކާ ކޮންކަމެއް ހެއްޔެވެ؟ މިހެން ވިދާޅުވެފާ ތެދުވެވަޑައިގެން ގެފުޅުގެ ފަރުދާކޮޅުގައި ހިއްޕަވާ މިފަދައިން ދުޢާފުޅު ކުރެއްވިއޭ، އޭ ހައްދަވާ ބޮޑުކުރެއްވި ކަލާކޯއޭ، އަޅަމެންގެ މައްޗަށް އަނިޔާވެރިވެ، ތިމާގެކަން ކަނޑާ އަނިޔާގެ ފަރާތުން ޙަރާމް ކަންތައް ޙަލާލުކުރާ މީހުންގެ މައްޗަށް އަޅަމެނަށް ނަޞްރު ދެއްވާނދޭވެ. މި ދުޢާ ކުރައްވާފާ ޝިޢުބަށް ރުޖޫޢަވެވަޑައިގެންފިއެވެ. މި ދުވަހުގެ ރޭގަނޑުގައި މިފައިން އުވާ މި އަނިޔާވެރިކަން ފިލުވާލުމަށް ކާފަރުންގެ ތެރެއިންމެ ބަޔަކު އެއްބަސްވެ ސައްލާއެއްކޮށްފައެވެ. މިބައިމީހުންނަކީ ހުޝާމް ބުނު ޢަމްރިލް ޢާމިރީ، ޒުހައިރު ބުނު އަބީ އުމައްޔަތަލް މަޚްޒޫމީ، މުޠްޢިމް ބުނު ޢަދިއްޔި ބުނި ނައުފަލް ބުނި ޢަބްދި މަނާފް، އަބުލް ބުޚްތަރީ ބުނު ހުޝާމް، ޒަމްޢަތު ބުނުލް އަސްވަދު މި ފަސް މީހުންނެވެ. މިކަން ހިނގި މަގަކީ އެރޭ ހުޝާމް ބުނު ޢަމްރު، ޒުހައިރު ބުނު އަބީ އުމައްޔަތުގެ ގާތަށް ގޮސް ބުނެފިއޭ، އޭ އަޚާއޭ! އަހަރެމެންގެ މައިފުރުން އެހާ ތިމާގެ ދެދަރިކޮޅެއްގެ މީހުން އެހިސާބުގެ ދަތީގާ ބަނޑަށް މަރުވޭވޭ ތިއްބާ ކަލޭގެ މީރުކޮށް ކައިބޮއެ އުނުއަނދެ އަރާމުކޮށް އުޅެން ހިތްފަސޭހަ ވޭ ހެއްޔެވެ؟ މަގޭ ހިތަށްވާ ހާދަހާ ބާރެއް ކުރެއެވެ. ޒުހައިރު ބުންޏޭ، އޭ ހުޝާމާއޭ، ކުރާނީ ކީއްހޭ؟ މަށަކީ އެންމެ މީހެއް ވިއްޔާއޭ. މަށާ އެކުވާނެ ދެވަނަ މީހަކު ވާނޭ ނަމަ، އެ ނުބައިވެގެންވާ ހުވާ މުޅިން އުވާ ތިޔަ ފަތްގަނޑު ވީދާ ސުންނާފަތިކޮށްފީމުހެވެ. ހުޝާމް ބުނެފިއޭ، ކަލޭގެއަކީ އެންމެ މީހެއް ނޫނޭ. ދެވަނަ މީހާ މިހިރީ ދިމާޔަށް ފެންނާށެވެ. ޒުހައިރު ބުނެފިއޭ، އެހެންތޯއޭ؟ ނަމަވެސް މިވަރުގެ ކަމެއްގާ ތިންވަނަ މީހަކަށް ބޭނުމޭ. މިހެން ކިޔައިގެން މީގެ ދެމީހުން މުޠްޢިމް ބުނު ޢަދީގެ ގާތަށް ހިނގައްޖައޫއެވެ. ގޮސް ބުނެފޫއޭ، އޭ ފަހުލަވާނާއޭ، ޢަބްދު މަނާފުގެ ދަރީންކުރެ ދެދަރިކޮޅު އަނިޔާގާ ބަނޑުހައި ހޫނުކަމުން ފަނާވެ ދާއިރު ދެކޭން ހުރުމަށް ހިތްފަސޭހަ ވޭތޯއޭ؟ މީނާ ބުނެފިއޭ، ހިތްފަސޭހަ ނުވީމާ ކުރާނީ ކީއްތޯއޭ؟ މަށަކީވެސް އެންމެ މީހެއް ވިއްޔާއޭ. މިބައިމީހުން ބުނެފޫއޭ، އެކަނިކަމަށް ހީނުކުރާށޭ، މިތިބީ ދެމީހުންނޭ. މުޠްޢިމް ބުނެފިއޭ، ތިޔަވަރު ކަމަކަށް ވިއްޔާ ހަތަރުވަނަ މީހަކަށް ބޭނުމޭ. ދެން މިތިން މީހުން އެކުގާ އަބުލް ބުޚްތަރީގެ ގާތަށް ހިނގައްޖައޫއެވެ. މީނާޔާވެސް މިވާހަކަ ދެކެވިގެން މީނާ ބުނެފިއޭ، ތިޔަވަރުގެ ކަމަކަށް ވިއްޔާ ފަސްވަނަ މީހަކަށް ބޭނުމޭ. ދެން މި ހަތަރު މީހުން ޒަމްޢަތު ބުނުލް އަސްވަދުގެ ގާތަށް ހިނގައްޖައޫއެވެ. ދެން މި ފަސް މީހުން އެރޭ އެއްތަންވެ ވާހަކަ ދައްކާ މާދަމާ އެއްކަލަ އަނިޔާވެރިކަމުގެ ފަތް ވީދާ ހާޝިމް ވަންހައިގެ މީހުން ޝިޢުބުން ނެރުމަށް އެއްބަސްވެ ޢަހުދުވެ ނިންމައިފޫއެވެ. ޒުހައިރު ބުނު އަބީ އުމައްޔަތު ބުނެފިއޭ، އެންމެ ފުރަތަމަޔަށް އެވާހަކަ ދައްކާނީ ތިމަންނާއެވެ. ދެންފަހެ މީގެ ފަހުދުވަހު އިރުއަރާ އަލިވެ ޤުރައިޝް ވަންހައިގެ މީހުން ޙަރަމްފުޅު ތެރޭގެ މަޖްލިސް މަޖްލިސަށް ޙާޟިރުވެ ނިމުނުތަނާ، ޒުހައިރު ރަތްކުލައިގެ މާ ރީތި ހެދުމެއް އަޅާ ނަލަހެދިގެން އައިސް، ގެފުޅުގާ ޠަވާފުކޮށް އަވަދިވެގެން މީސްތަކުންނާ ދިމާޔަށް އެނބުރި، މަތިހަރި ނަގައިގެން މަތިބަލައިގެން ހުރެ ހަރުއަޑުން ގޮވާލިއޭ، އޭ މައްކާގެ އަހުލުވެރީނޭވެ! އޭ ޢަދުނާނު ވަންހައިގެ ބޮޑުންނޭވެ! އަހަރެއް އަހަރެމެން ކައިބޮއެ އުނުއަނދެ އަރާމުކޮށް އުޅޭއިރު ހަމަ އަހަރެމެންގެ ތެރެއިން ޤަދަރުހުރި ދެދަރިކޮޅެއްގެ މީހުން ބަނޑަށް މަރުވެ، ބަނޑުހައި ހޫނުކަމުގާ ހަލާކުވޭވޭ ތިބޭން ވީހެއްޔެވެ؟ އެމީހުންނަކާއި މީހަކު ވިޔަފާރިއެއް ކޮށްގެންނެއް ނުވެއެވެ. އެމީހުން މީހަކަށް އެއްޗެއް ވިއްކައިގެނެއް ނުވެއެވެ. އެމީހުންގެ ތެރޭ މީހަކު ގޮތަކަށް އުޅުނެކޭ ކިޔައިގެން އެންމެނަށް ތިޔަ ދުއްތުރާ ދޭން ތިޔައީ ކޮންފަދަ އަނިޔާއެއް ހެއްޔެވެ؟ މާތްރަސްކަލާނގެ ގަންދީ ހުވާކޮށް ގޮވަމޭ، ތިޔަ ނުބައި ފަތްގަނޑު ވީދާ ސުންނާފަތިކޮށްފާ ނޫނީ އަހުރެން މިހުރި ދެފިޔަވަޅު މަތިން ގުޑާވެސް ނުލާނަމޭ. ނިކަން ކުޅަދާނަ މީހަކު ހުރީވިއްޔާ ޒުވާބެއް ދީބަލާށެވެ. އަބޫޖަހުލް ފުންމައިގެން ތެދުވެ ގޮވާލިއޭ، އޭ މޮޔަޔާއޭ! ނިކަން ތިރިވާށޭ، ތިބާއީ ދޮގެކޭ. ތިޔަ ފަތެއް ނުވީދޭނެ. މިތަންވަޅު ޒަމްޢަތު ބުނުލް އަސްވަދު ފުންމައިގެން އައިސް ހުޝާމްގެ ކުރިމައްޗަށް އަރާ، އަބޫޖަހުލަށް ކުރިމަތިލައިގެން ހުރެ ހަޅޭލައިގެން ބުނެފިއޭ، ބަލަގަ، ކަލޭގެ މޮޔަކަމާ ދޮގުވެރިކަން މާބޮޑެވެ. ތިޔަ އެއްޗެއް ލިޔުނު އިރުވެސް މަހުރީ ނުރުހިއޭ. އެހެންކަމުން މަށަކު އެ ލިޔުނުތާކު ނުވެސް ނެތީން ނޫން ހެއްޔެވެ؟ އަބުލް ބުޚްތަރީ ގޮވާލިއޭ، އެއީ ތެދޭ، އެއީ ތެދޭ. ތިޔަ ފަތަކާ ނުރުހޭ މީހުން މާ ގިނައޭ. މުޠްޢިމް ބުނު ޢަދީ ގޮވާލިއޭ، އެކަހަލަ އެއްޗެއްސާ އާދަމުގެ ދަރިން ރުހޭނީ ކޮންގޮތަކުންހޭ؟ ދެން މިތާނގާ ހަޅޭފަޅޭ ގަދަވީ ތަންވަޅުގާ މުޠްޢިމް ބުނު ޢަދީ ދިޔަދިޔާނުން ގޮސް ފަތްނެރެގެން ފަޅާ ކުދިކުދި ކުރަމުން ދެފަރާތަށް އުކަމުން އެވަހަރާ އުދެއެވެ. އަބޫޖަހުލު ހުރެފާ ބުނެފިއޭ، ތިޔައީ ރޭގަނޑެއްގެ ހަތަރު ދަމުން ވެ ނިމިފާ އޮތްކަމެއްތާއެވެ. ދެން މި ބައިމީހުން އެއްވެގެން ގޮސް ހާޝިމް ވަންހައިގެ މީހުނާއި މުއްޠަލިބް ވަންހައިގެ މީހުން ޝިޢުބުން ނެރެ ގޭގެއަށް ފޮނުވާ އިހު އުޅޭގޮތަށް އުޅޭން އަމުރުކޮށް ނިންމައިފުއެވެ. މިކަން ހިނގީ ނަބީކަމުން ނުވަވަނަ ނުވަތަ 10 ވަނަ އަހަރުގެ ތެރޭގައެވެ. މި ފަތް ވީދާން އުޅުނު މީހުންކުރެ ހުޝާމް ބުނު ޢަމްރާއި ޒުހައިރު ބުނު އަބީ އުމައްޔަތާއި ދެމީހުން ފަހުން އިސްލާމްވިއެވެ. މުޠްޢިމް ބުނު ޢަދީ މަރުވީ ކާފަރުކަން މަތީގައެވެ. އަބުލް ބުޚްތަރީއާއި ޒަމްޢަތު ބުނު އަސްވަދާއި ޤަތުލުވީ ބަދުރު ހަނގުރާމައިގާ ކާފަރުކަން މަތީގައެވެ. ހާޝިމް ވަންހައިގެ މީހުން ޝިޢުބުން ނުކުތްތާ ތިންވަނަޔަށް ވީ ދުވަހު އަބޫ ޠާލިބުގެފާނު އަވަހާރަވެއްޖެއެވެ. އެކަލޭގެފާނު އަވަހާރަވީ ރަމަޟާން މަހުގައެވެ. އަބޫ ޠާލިބުގެފާނުގެ ވާހަކަ މި ސިޔަރަތުގައި ވަރަށް ފުރިހަމަކޮށް މީގެ ކުރީގައި ދެއްކި ހިނގާއްޖެއެވެ. އަބޫ ޠާލިބުގެފާނު އަވަހާރަވީތާ ތިންވަނަޔަށް ނުވަތަ ފަސްވަނަޔަށް ވީ ދުވަހު ސިއްތުނާ އުއްމުލް މުއުމިނީން ޚަދީޖަތު ރަޟިޔަﷲ ޢަންހާ އަވަހާރަވެއްޖެއެވެ. އެކަމަނާ ފަސްދާނުގައި ވެޑުއްވެވީ އިތުރު ކަލޭގެފާނުގެ އަތްޕުޅުންނެވެ. އެކަމަނާ އަވަހާރަވީ އެކަމަނާގެ ޢުމުރުފުޅުން 65 އަހަރުފުޅުގައެވެ. އިތުރު ކަލޭގެފާނާއި ކައިވެނި ބައްލަވައިގަނެގެން އިންނެވީ 25 އަހަރުއެވެ. އަބޫ ޠާލިބުގެފާނާއި ޚަދީޖަތުގެފާނާއި އަވަހާރަވެގެން އެކަން މައްޗަށް އިތުރު ކަލޭގެފާނާއި އަޞްޙާބު ބޭކަލުން ވަރަށް ހިތާމަ ކުރެއްވުއެވެ. އެ އަހަރަށް އެ ބޭކަލުން ނަން ދެއްވާފައި ވަނީ ހިތާމައިގެ އަހަރެވެ. މިއަހަރުގެ ޝައްވާލު މަހުގައި ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ކަލޭގެފާނު ޒަމްޢަތުގެ ދި ސައުދާއޭ ކިޔުނު ބޭކަނބަލަކާއި ޢާއިޝަތުގެފާނާއި ދެބޭކަނބަލުންނާއި ކާވެނި ބައްލަވައިގެންފިއެވެ. ޢާއިޝަތުގެފާނުގެ އަރިހުގައި ރޭކުރެއްވީ މަދީނާއަށް ހިޖްރަޔަށް ވަޑައިގަތުމަށް ފަހުގައެވެ. ކާވެނި ބައްލަވައިގެން އިރު އެކަމަނާގެ އުމުރުފުޅުން 7 އަހަރުފުޅެވެ. ރޭކުރެއްވީ 9 އަހަރުފުޅު ވުމަށްފަހުގައެވެ. އަބޫ ޠާލިބުގެފާނު އަވަހާރަވުމުން ޤުރައިޝު ވަންހައިގެ މީހުންގެ ކިބައިން އިތުރު ރަސޫލުއްލާހިގެފާނަށް އެ އަބޫ ޠާލިބުގެފާނު ހުންނެވި އިރު ނުފޯރާ ކިތަންމެ އުނދަގޫފުޅަކާއި ތުރާތައް ފޯރާން ފަށައިފިއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، ޤުރައިޝު ވަންހައިގެ މީހުންނަކަށް އަބޫ ޠާލިބުގެފާނު ހުންނެވިހާ ހިނދަކު ތިމަން ކަލޭގެފާނުންނަކަށް ކަންތައް ކޮށް އުޅޭކަށެއް ނުކެރެއެވެ. އަބޫ ޠާލިބުގެފާނު އަވަހާރަވުމުން ޤުރައިޝު ވަންހައިގެ ނުލަފާ މީހުން އިތުރު ކަލޭގެފާނާ ދިމާޔަށް ފުންމަ ފުންމައިގެން އައިސް ހިތަށް އައިހާ އެއްޗެއް ގޮވާ އުޅެން ފަށައިފުއެވެ. މިގޮތް ހިނގާން ފެށުމުން އެއްދުވަހަކު ޙަދީޘް ކުރެއްވިއޭ، އޭ ބޮޑުބޭބޭފުޅާއޭ! ބޭބޭ ނެތުމުގެ ހިތާމަ ލިބުނުލެއް ހާދަހާ އަވަހޭ. މި ބަސްފުޅުގެ ޚަބަރު އަހައިގެން އަބޫ ލަހަބު ހިތްމޮޅިވެގެން އައިސް ދެންނެވިއޭ، ހިތާމަ ނުކުރައްވާށޭ. އަޅުގަނޑު މިހުރީ ބޮޑުބޭބެއެއް ނޫންތޯއޭ؟ އަޅުގަނޑު މިހުރީ ކަލޭގެފާނަށް އެހީވެ ނަޞްރު ދޭށޭ. މިގޮތް މަތީގައި ކުޑަދުވަސްކޮޅެއް ވީތަނާ ޤުރައިޝު ވަންހައިގެ ބޮޑުންކުރެ އަބޫ ޖަހުލާއި ޢަޤްބަތު ބުނު އަބީ މުޢައިޠާއި މިފަދަ މީހުން ޒާތްޒާތަށް މޮށެ ހީލަތް ހަދާ އަބޫ ލަހަބު އެހުރި ގޮތަށް އަނބުރާ އިތުރު ކަލޭގެފާނުގެ ދުޝްމިނަކު ކަމުގައި ހަދައިގެންފުއެވެ. ދެންފަހެ ޤުރައިޝު ވަންހައިގެ ކާފަރުންގެ އެންމެން އެއްބަސްވެ އިތުރު ކަލޭގެފާނުގެ ގައިކޮޅަށް އަރައިގަތުމަށް ތައްޔާރުވެ ގަތީމާ، އެއްދުވަހަކު ޠާއިފަށް ވަޑައިގަތުމަށް ނުކުމެވަޑައިގެންފިއެވެ. މި ނުކުމެވަޑައިގަތީ ނަބީކަމުން 10 ވަނަ އަހަރުގެ ޝައްވާލު މަހުގައެވެ. އިތުރު ކަލޭގެފާނުގެ އަރިހުގައި އެކަލޭގެފާނު މިނިވަން ކުރެއްވި ޒައިދު ބުނު ޙާރިޘަތު ވަޑައިގަތެވެ. މި ވަޑައިގަތީ ސަޤީފު ވަންހައިގެ މީހުން އިސްލާމް ވޭތޯ ނުވަތަ އެކަލޭގެފާނަށް ނަޞްރެއް ދޭތޯވެ އެދިވަޑައިގަނެގެންނެވެ. ސަޤީފު ވަންހައިގެ ބޮޑުންނަކަށް އެވަގުތުގައި ތިބީ އެއްބަނޑު އެއްބަފާ ތިން ބޭނެވެ. އެތަނުން އެކެއްގެ ނަމަކީ ޢަބްދު ޔާލައިލެވެ. އަނެކަކުގެ ނަމަކީ ޢަބްދު ކުލާލެވެ. އަނެކަކުގެ ނަމަކީ ޙަބީބެވެ. ފަހެ ޠާއިފަށް ވަޑައިގެން މި ނަންގަތް ތިން މީހުނާއި މަޖްލިސް ކުރައްވާ ވާހަކަފުޅު ދައްކަވާ ދީނަށް ގޮވާލައްވާ ހެއްދެވީމާ، އެތަނުން އެކަކު ދިން ޖުވާބަކީ، މާތްރަސްކަލާނގެ ކަލޭގެފާނު ރަސޫލުކަމާއިގެން ފޮނުއްވި ކަމުގައި ވެއްޖައީވިއްޔާ، ތިމަން ގޮސް އެކަލާނގެ ގެފުޅުގެ އުރަފުޅު ވީދާފާ ހުރީމެވެ. އަނެކަކުގެ ޖުވާބަކީ، މާތްކަލާނގެއަށް ކަލޭގެފާނު ނޫނީ ރަސޫލުކަމާއިގެން ފޮނުއްވާނޭ މީހަކު ފެނިވޮޑި ނުގަތީ ބާވައެވެ. އަނެކަކުގެ ޖުވާބަކީ، ތިމަންނާޔަކަށް ކަލޭގެފާނަކާއި ތިޔަ ވާހަކަ ދައްކާކަށެއް ބޭނުމެއް ނޫނެވެ. މިހެނީ ކަލޭގެފާނަކީ މާތްކަލާނގެ ފޮނުއްވި ރަސޫލަކު ކަމުގައި ވާނަމަ، ކަލޭގެފާނު ވީހީ އަހަރެމެންނަށް ވާހަކަ ދައްކާ ޖުވާބުދީ އުޅެވޭ ވަރަށްވުރެ ބޮޑު ޤަދަރެއްގައެވެ. ދޮގުވެރިޔަކު ކަމުގައި ވާނަމަ، ތިޔަކަހަލަ ދޮގުވެރިންނާ ވާހަކަ ދައްކާ އުޅޭ ވަރަށްވުރެ މަގޭ ޤަދަރު މާބޮޑެވެ. ދެން އެކަލޭގެފާނު ތެދުވެވަޑައިގަތުމުން އޭގެ ތިން މީހުން ދަންނަވައިފޫއެވެ. ކަލޭގެފާނުގެ ތިޔަ ރަސޫލުކަމާއިގެން ކޮންމެވެސް މިރަށުގައި ނުހުންނަވާށެވެ. އެހެން ކޮންމެވެސް ބިމަކަށް ވަޑައިގަންނަވާށެވެ. ދެން ހިންގަވައިގަތުމުން އެ މީހުންގެ ހޭނުޖެހޭ ޒާތުގެ މޮޔައިންނާއި ކުދިވެރިން އެކަލޭގެފާނާއި ފާކޮށް، އެކަލޭގެފާނުގެ ފައިތިލަފުޅަށް ހިލަ އުކާ ހަޅޭއްލަވާ ހަދަން އަމުރުކޮށްފޫއެވެ. ދެން މަގުގެ ދެފަރާތުގައި މިބައިމީހުން ދެ ސަފަށް އިށީނދެ ތިބެގެން އެކަލޭގެފާނު އަޅުއްވާ ކޮންމެ ފިޔަވަޅުފުޅަކަށް އެތަން ހިލައިން އުކާ ހަޅޭއްލަވާ އުޅެތެވެ. އިތުރު ކަލޭގެފާނުގެ ދެ ފައިވާންފުޅުން އޮހޮރޭ ލޭން ފައިވާން ޖޯޑުކޮޅު ފެވި ރަތްވެއްޖެއެވެ. އެކަލޭގެފާނަށް މިކަމުގެ ވޭން ލިބިވަޑައިގެން ވަރުފުޅު ބަލިވެގެން އިށީނދެވަޑައިގެންފިއްޔާ، އައިސް ދެމުލައްދަނޑިފުޅުގައި ހިފާ ނަގާފާ ދަންނަވަތޭ، ހަރުކޮށް ހިންގަވާށޭ، ހަރުކޮށް ހިންގަވާށޭ، އޭ ރަސޫލާއޭ، ހަރުކޮށް ހިންގަވާށޭ. މިހާލުކޮޅުގައި ވަޑައިގަންނަވާއިރު، އެކަލޭގެފާނަށް އަރާ އެތިއެތި ފަހަރުން އެކަލޭގެފާނުންނަށް ނިވާ އަޅުއްވާން އުޅުއްވާން ހައްދަވައިގެން ޒައިދު ބުނު ޙާރިޘަތުގެ އިސްތަށިފުޅާއި ހަށިކޮޅުން އެތައް ތަނެއް ފެޅި ކެނޑި ފާރުވެފައިވެއެވެ. މިފަދަ ހާލުކޮޅުގައި ވަޑައިގެން ޠާއިފުގެ ރަށްބޭރަށް ނުކުމެވަޑައިގެން، އެތާނގައިވާ ބަގީޗާޔަކަށް ވެދިވަޑައިގެން އިށީނދެވަޑައިގެންފިއެވެ. ދެން އެބައިމީހުން އެކަލޭގެފާނު ދޫކޮށްލާފައި ރަށަށް އަރައްޖައޫއެވެ. މި ބަގީޗާޔަކީ ރަބީޢަތުގެ ޢުތުބަތާއި ޝައިބަތާއި ދެ ދަރީންގެ ބަގީޗާއެކެވެ. އަލް ބުޚާރީ ވަ މުސްލިމް މި ދެ ފޮތުގައި ޢާއިޝަތުގެފާނުގެ ކިބައިން ރިވާވެގެންވާ ޙަދީޘްތަކުގެ ތެރެއިން ވެއެވެ. ޢާއިޝަތުގެފާނު ސަލާމާއި ޞަލަވާތް ލެއްވި ނަބީ ކަލޭގެފާނުގެ އަރިހުގައި ދެންނެވިއެވެ. ކަލޭގެފާނުގެ މައްޗަށް އުޙުދު ހަނގުރާމައިގެ ދުވަހަށްވުރެ ވަކީން ކަންތައް ބޮޑުވީ ދުވަހެއް އައިތޯއެވެ؟ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، ކަމަނާގެ ޤައުމުގެ މީހުންގެ ކިބައިން ތިމަން ކަލޭގެފާނަށް އެ ޖެހުނުހާ ކަންތަކެއް ޖެހުނު އިރު، ތިމަން ކަލޭގެފާނަށް އެންމެ ކަންތައް ބޮޑުވެ ދަތިފުޅުވީ ޢަޤަބަތުގެ ދުވަހުގައެވެ. މި ބަސްފުޅުގެ މުރާދަކީ ޠާއިފަށް ވަޑައިގެން ޢަބްދު ޔާލައިލްމެނާއި ބައްދަލު ކުރެއްވި ދުވަހުގެ ވާހަކަފުޅެވެ. ފަހެ ޢަބްދު ޔާލައިލްމެނާއި ބައްދަލު ކުރެއްވި ތަނުގެ ނަމީ ޢަޤަބަތެވެ. މިއީ އަންޞާރިއްޔަ ބޭކަލުންނާއި ބައްދަލު ކުރެއްވި ޢަޤަބަތެއް ނޫނެވެ. ދެން އެ ދުވަހުގެ ވާހަކަ އިތުރު ކަލޭގެފާނު ޢާއިޝަތުގެފާނަށް މިފަދައިން ބަޔާން ކުރެއްވިއެވެ. އެ ދުވަހުގައި ތިމަން ކަލޭގެފާނު ޢަބްދު ޔާލައިލާއި ބައްދަލު ކުރައްވައިގެން އެ ދެއްކެވި ވާހަކަފުޅުތަކަށް އޭނާ އިޖާބަ ނުދިނީމާ، އެނބުރި ވަޑައިގެން ވަރަށް ބޮޑު ހިތާމަޔާއި ނިކަމެތިކަމުގައި ވަޑައިގަންނަވަނިކޮށް، ތިމަން ކަލޭގެފާނުގެ އަމިއްލަ ހަށިކޮޅުގެ މައްޗަށް ހޭފުޅު އެރީވެސް ޤަރުނު ސަޢާލިބޭ ކިޔޭ ހިސާބަށް ވަޑައިގެންނެވިފައި ވަނިކޮށްނެވެ. ދެން ކުއްލިއަކަށް މަތިބައްލަވާލެއްވިއިރު، ވިލާގަނޑެއްގެ މަތިން ޖިބްރީލުގެފާނު ވަޑައިގަންނަވަތެވެ. އެކަލޭގެފާނު ތިމަން ކަލޭގެފާނަށް ގޮވާލައްވާފައި ވިދާޅުވޭ، މާތްރަސްކަލާނގެ ކަލޭގެފާނުގެ ޤައުމުގެ މީހުން ކަލޭގެފާނަށް ރައްދު ކުޅަ ބަސްތައް އައްސަވާ ވޮޑިގެންފިއެވެ. މާތްރަސްކަލާނގެ ކަލޭގެފާނުގެ އަރިހަށް ފަރުބަދަތަކުގެ މަލާއިކަތާ ފޮނުއްވާފައިވެއެވެ. ފަހެ ކަލޭގެފާނު ހިތްޕުޅާ ހަމަކުރައްވާ ކަމަކަށް އެކަލޭގެފާނަށް އަމުރު ކުރައްވާށެވެ. އެ ވަގުތުގައި ފަރުބަދަތަކުގެ މަލާއިކަތާ ތިމަން ކަލޭގެފާނަށް ވިދާޅުވިއޭ، އޭ މުޙައްމަދުގެފާނެވެ! މާތްރަސްކަލާނގެ ކަލޭގެފާނުގެ ޤައުމުގެ މީހުން ކަލޭގެފާނުގެ މައްޗަށް ރައްދުކުޅަ ބަސްތައް އައްސަވާވޮޑިގެން ތިމަން ކަލޭގެފާނު ކަލޭގެފާނުގެ އަރިހަށް ފޮނުއްވާފައިވެއެވެ. ފަހެ ކަލޭގެފާނު ކުރައްވާނޭ އަމުރުފުޅެއް ކުރައްވާށެވެ. ކަލޭގެފާނު ހިތްޕުޅާ ވަނީނަމަ، އަޚްޝަބައިނި ކިޔޭ ދެ ފަރުބަދަ އެމީހުންގެ މައްޗަށް ވައްޓަވާލައްވާފައި ހުރީމެވެ. ތިމަން ކަލޭގެފާނުންނަށް ވިދާޅުވެވުނީ ނޫނެކޭ ނޫނެކޭ، އެމީހުންގެ ބުރިކަށިތަކުންވެސް މާތްކަލާނގެ އެއްކައުވަންތަކަމަށް ހެކިވެ، އެކަލާނގެ ކިބަޔަށް އަޅުކަންކޮށް، ޝަރީކު ނުކޮށް އުޅޭނޭ ބަޔަކު އެކަލާނގެ ނެރުއްވާފާނޭ ކަމަށް އެދިވަޑައިގަންނަވަމެވެ. މިހެން ވިދާޅުވެވުމުން ފަރުބަދަތަކުގެ މަލާއިކަތާ ދެންނެވިއޭ، ކަލޭގެފާނުގެ ކަލާނގެ ކަލޭގެފާނަށް ނަންދެއްވި ފަދައިން، ކަލޭގެފާނީ ރައޫފު ރަޙީމް، އޯގާވެރި ރަޙްމަތްތެރި ބޭކަލެކެވެ. ދެން އޭގެ ދެބޭކަލުން ޣާއިބުވެއްޖެއެވެ. އަލިފް ހާ. ދެންފަހެ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ކަލޭގެފާނު، اللهم اهد قومي فإنهم لا يعلمون. ހައްދަވާ ބޮޑުކުރެއްވި ކަލާކޯއެވެ! ތިމަން ކަލޭގެފާނުގެ ޤައުމުގެ މީހުންނަށް ތެދުމަގު ދައްކަވާނދޭވެ! އެމީހުން ހަމަ ނުދަންނަނީއޭ. މިހެން ޙަދީޘް ކުރައްވަމުން ވަޑައިގެން އިހު ނަންހެން ބަގީޗާއަށް ވަދެވަޑައިގެންފިއެވެ. އޭރު އިތުރު ކަލޭގެފާނުގެ ދެފައިތިލަފުޅުން ލޭފޮދު އޮހޮރެއެވެ. ފަހެ އިތުރު ކަލޭގެފާނު އެފަދަ ޙާލުކޮޅެއްގައި ބަގީޗާގެ ތެރެއަށް ވެދެވަޑައިގެން އިށީނދެވަޑައިގެން އިންނަވަނިކޮށް، އެ ބަގީޗާގެ ވެރިންކަމުގައިވާ ޢުތުބަތާއި ޝައިބަތާއި ދެބެން ދެކެފައި، މިބައިމީހުންގެ ހިތުގެ ތެރެއަށް ރަޙްމަތްތެރިކަމާއި އޯގާވެރިކަން ވަދެއްޖެއެވެ. މި ދެބެންނަކީ އިތުރު ކަލޭގެފާނުގެ ކާފާކަލުންކުރެ ޢަބްދު މަނާފުގެ، ޢަބްދު ޝަމްސުގެ، ރަބީޢަތުގެ ދެ ދަރިންނެވެ. ފަހެ އެ ދެބެންގެ އަޅު ޢައްދާސު ނަޞްރާނީގެ އަތަށް މޭބިސްކަދުރު ކޯނިތަކެއް ދީފައި، އިތުރު ކަލޭގެފާނުގެ އަރިހަށް ފޮނުވައިފޫއެވެ. މި ޢައްދާސް މިތަކެތި ތަބަކެއްގައި ބަހައްޓައިގެން އައިސް ކުރިމަތިފުޅުގައި ބަހައްޓާފައި ދެންނެވިއޭ، މިހިރީ މިތާނގެ ވެރިންގެ ޖާފަތެކެވެ. ދެން އެކަލޭގެފާނު بسم الله الرحمن الرحيم މިފަދައިން ވިދާޅުވެފައި ފަރިއްކުޅުއްވުމަށް ފައްޓަވައިފިއެވެ. ޢައްދާސް އެކަލޭގެފާނުގެ މޫނުފުޅު ބަލާފައި ދެންނެވިއޭ، ކަލޭގެފާނު ތިޔަ ވިދާޅުވީ އެއްޗަކީ މިކަރާގެ މީހުން ކިޔާއުޅޭ އެއްޗެއް ނޫނެވެ. އިތުރު ކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، ކަލޭގެއަކީ ކޮން ކަރައެއްގެ މީހަކީމު ހެއްޔެވެ؟ ކަލޭގެ ދީނަކީ ކޮބާ ހެއްޔެވެ؟ ޢައްދާސު ދެންނެވީ، އަޅުގަނޑަކީ ނައިނަވާގެ މީހަކީމެވެ. ދީނަކީ ނަޞްރާނީ ދީނެވެ. އިތުރު ކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، ތިޔައީ ޔޫނުސް ނަބީ ކަލޭގެފާނުގެ ރަށްތާއެވެ. ޢައްދާސް ދެންނެވިއޭ، ކަލޭގެފާނަށް ޔޫނުސް ބުނު މައްތާ އެނގިވަޑައިގަތީ ކޮންގޮތަކުންތޯއެވެ؟ އަޅުގަނޑު ރަށުން ނުކުތް އިރު އެ ރަށުގައިވެސް ޔޫނުސްގެފާނު ދަންނަ 10 މީހުނެއް ނުތިބޭނެއެވެ. އެހެންވީއިރު ކަލޭގެފާނު މިކަހަލަ އުއްމިއްޔަ ޖާހިލު ޤައުމެއްގެ ތެރޭގައި ހުންނަވައިގެން ޔޫނުސްގެފާނު އެނގިވަޑައިގަތުމީ އަޖާއިބެކެވެ. އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، ޔޫނުސްގެފާނަކީ ތިމަން ކަލޭގެފާނުގެ އަޚެކެވެ. އެއީވެސް ތިމަން ކަލޭގެފާނު ފަދަ ނަބީ ބޭކަލެކެވެ. މިހެން ޙަދީޘް ކުރެއްވުމުން ޢައްދާސް އިތުރު ކަލޭގެފާނުގެ އިސްތަށިފުޅާއި އަތްފައިވާންޕުޅުގައި ބޮސްދީފައި ދެންނެވިއޭ، أشهد أنك رسول الله އެވެ. ރަބީޢަތުގެ ދެ ދަރީން މިތަން ބަލާން ދުރުގައި ތިބެފައި އެކަކު އަނެކަކަށް ބުނެފޫއޭ، އަހަރެމެންގެ އަޅުކަލޭގެ އަމުރާ ގޯސްކޮށްފިއެވެ. ދެން ޢައްދާސް މިބައިމީހުންގެ ގާތަށް އައުމުން ބުނެފޫއޭ، އެކަލޭގެފާނުގެ އަތްފައިވާންޕުޅުގައި ބޮސްދީ ތިޔަ އުޅެނީ ކޮންކަމަކާ ހުރެ ހެއްޔެވެ؟ އޭނާ ބުންޏޭ، އޭ ސާހިބާއޭ، މި ބިންމަތީގައި އެކަލޭގެފާނަށްވުރެ ހެޔޮވެގެންވާ އަނެކަކު ނުވެއެވެ. އެކަލޭގެފާނު އެ ދެއްކެވި ވާހަކަފުޅަކީ ނަބީ ބޭކަލަކަށް ނޫނީ އެނގޭނެ ވާހަކައެއް ނޫނެވެ. އެ ދެ މީހުން ޢައްދާސަށް ބުނެފޫއޭ، ތިޔަހެން މީހަކުގެ ކިބައިން އިވިލާ އެންމެ ބަހަކަށް ތިމާގެ ދީން ދޫކޮށްލުމަކީ ރަނގަޅު ކަމެއް ނޫނެވެ. ކަލޭގެ އިހުއްސުރެ ހުރި ދީން ދޫ ނުކުރާށެވެ. އެ ދީން މާ ރަނގަޅުވާނެއެވެ. އަދި ރިވާވެގެން ވެއެވެ. ޢުތުބަތާއި ޝައިބަތާއި ދެބެން ބަދުރު ހަނގުރާމަޔަށް ނުކުންނާން އުޅެނިކޮށް ޢައްދާސް އެ ދެ މީހުންނަށް ބުންޏޭ، ތިޔަބައިމީހުން ތިޔަ އުޅެނީ އެއްކަލަ ދުވަހު މި ބަގީޗާއަށް ވެދެވަޑައިގެން ކަލޭގެފާނުންނާއި ހަނގުރާމަޔަށް ދާންތާއެވެ. އެކަލޭގެފާނާއި ހަނގުރާމަ ކުޅަވުމީ ފަރުބަދަތަކަށްވެސް ކުޅަދާނަ ކަމެއް ނޫނެވެ. އެ ދެ މީހުން ބުނެފޫއޭ، ކަލޭގެއަށް ތިޔަހަރީ އެކަލޭގެފާނުގެ ދޫފުޅުގެ ސިހުރު ވަރަށް ބޮޑަށް ޖެހިފައިތާއެވެ. މިހެން ބުނެފައި އެ ދެ މީހުން ބަދުރު ހަނގުރާމަޔަށް ގޮސް އެ ހަނގުރާމައިގައި ކާފަރުކަން މަތީގައި ޤަތުލުވީއެވެ. ދެންފަހެ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު ޠާއިފުން އެނބުރި ވަޑައިގެން މައްކާއާއި ރެޔަކާއި ދުވާލުގެ ރާސްތާގައިވާ ނަޚްލަތޭ ކިޔޭ މަންޒިލަށް ފައިބާވަޑައިގެން ހުންނަވާ މުޠްޢިމް ބުނު ޢަދިއްޔުގެ ގާތަށް މީހަކު ފޮނުއްވާފައި ވިދާޅުވިއޭ، ތިމަން ކަލޭގެފާނު މައްކާއަށް އަރާވަޑައިގަތުމަށް ކަލޭގެ ރައްކައުތެރިކަމެއް ވޭ ހެއްޔެވެ؟ އޭނާ ބުންޏޭ، އަވަހަށް އަރާވަޑައިގަންނަވާށޭ، ކަލޭގެފާނަކަށް މީހަކުގެ އުނދަގުލެއް ވިޔަކަ ނުދޭހުށީމޭ. މިހެން ބުނެފައި މީނާގެ ދަރީންނާއި އަޅުންނާއިގެން ހަތިޔާރުތައް ހިފައިގެން އިތުރު ކަލޭގެފާނު އަރާވަޑައިގަންނަވާނޭ މަގުމައްޗަށް ނުކުމެ، އެކަލޭގެފާނާއިގެން މައްކާއަށް އަރައިގެން ދަނިކޮށް، އަބޫ ސުފްޔާނު އައިސް އަހައިފިއޭ، ތިޔަ އުޅެނީ ތަބަޢަވެގެންހޭ ނުވަތަ ސަލާމަތެއް ދޭ މީހަކު ކަމުގައި ހެއްޔެވެ؟ މުޠްޢިމް ގޮވާލިއޭ، އަދި ކިއެއްހޭ މިއުޅެނީ ތިމާވެރިކަން ހުރި މާތް ސާހިބަކަށް ސަލާމަތް ދީގެންނެވެ. އަބޫ ސުފްޔާނު ބުނެފިއޭ، ތި އެހެންވިއްޔަކާ ކަލޭގެ ދީފި ސަލާމަތަކާއި ޒިންމަތެއް ނުމުގުރާހުށީމެވެ. ދެންފަހެ އިތުރު ކަލޭގެފާނު ޙަރަމްފުޅުގެ ތެރެއަށް ވަޑައިގެން ގެފުޅުގައި ޠަވާފު ކުރެއްވި އިރުވެސް އޭނާގެ ހަތަރު ދަރީން ކަނޑި އުރައިން ދަމައިގެން ގެފުޅުގެ ހަތަރު ކަނުގައި ތިބޫއެވެ. އެކަލޭގެފާނު ޠަވާފު ކުރައްވާ އަވަދިވެ ވަޑައިގަނެގެން ގަނޑުވަރަށް ވަޑައިގެންފުމަށް ދާންދެން މިބައިމީހުން އަރިހުގައި ދިޔައޫއެވެ. މުޠްޢިމް ބުނު ޢަދިއްޔުގެ މި މާތްކަމަށްޓަކައި ބަދުރު ހަނގުރާމައިގައި އިތުރު ރަސޫލުއްލާހިގެފާނަށް ނަޞްރު ލިބިވަޑައިގެން ކާފަރުންގެ އެތައް ބަޔަކު ހައްޔަރުވެފައި ވަނިކޮށް ޙަދީޘް ކުރެއްވިއޭ، މުޠްޢިމް ބުނު ޢަދި މިއަދު ދުނިޔޭގައި ހުރެފައި އޭނާ އައިސް މިބައިމީހުނާ މެދުގައި އެއްޗެއް ދެންނެވި ނަމަވެސް، މި އެންމެން އޭނާއަށް ދޫކޮށްލެއްވީމުހެވެ. އިތުރު ކަލޭގެފާނުގެ މާތް ޚުލްޤުފުޅަކީ މިއެވެ. މީހުންގެ ކިބައިން ވެފައި ހުންނަ ކުށްތަކެއް ހަނދުމަފުޅެއް ނުކުރައްވަތެވެ. އަދި ކިއެއްތަ ނަޞްރެއް ލިބިވަޑައިގެންފީ ވިއްޔާ، ހަނދުމަފުޅު ކުރައްވަނީ މީހަކުގެ ކިބައިން ވެފައި އޮތްނަމަ އޮތް ހެޔޮކަމެކެވެ. އެހެންނާ އެ މުޠްޢިމް ބުނު ޢަދީގެ ކިބައިން ވެސް ލިބިވަޑައިގެންފައިވާ އުނދަގޫފުޅުތަކެއް ވެސް މަދެއް ނޫނެވެ. ފަހެ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނަކީ މީހަކުގެ ކިބައިން ވެވުނުހާ ނުބައިކަމަކަށް ނުބައި ޖަޒާ ދެއްވާ ބޭކަލެއް ނޫނެވެ. އަދި ކިއެއްތަ ޢަފޫ ކުރައްވާ ހެޔޮ ޖަޒާ ދެއްވާ ބޭކަލެކެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު ނަޚްލަތުގައި ހުންނަވަނިކޮށް، މިތަނަށް ޖިންނީންގެ ބާގަޔަކު މީހުން އައިސް، އެކަލޭގެފާނު ނަމާދުފުޅަށް ހުންނަވައިގެން ޤުރުއާން ކިޔަވާ ވިދާޅުވާ އަޑުފުޅު އަހާ އީމާންވެގެން އެބައިމީހުންގެ ޤައުމުގެ މީހުން ގާތަށް ގޮސް، ދީނަށް ގޮވާ އުޅުނު ވާހަކަ އަޙްޤާފު ސޫރަތުގައްޔާއި ޖިންނި ސޫރަތުގައި ބަޔާން ކުރައްވާފައިވެއެވެ. އެއީ، وَإِذْ صَرَفْنَا إِلَيْكَ نَفَرًا مِنَ الْجِنِّ إِلَى آخِرِهِ، މި އާޔަތްތަކުގައެވެ. قال المترجم. މިހާތަނަށް ޒައިނީ ދަޙްލާނުގެ ސިޔަރަތުއް ނަބަވިއްޔާގެ 11 ވަނަ ބާބުން ތަރުޖަމާ ކުޅަވުމަށް ޤަޞްދުކުޅަ ހިސާބު ނިމުނީއެވެ. ދެން އޮތީ 12 ވަނަ ބާބެވެ. އެއީ، باب خبر الطفيل بن عمرو الدوسي رضي الله عنه، ދައުސް ވަންހައިގެ ޠުފައިލް ބުނު ޢަމްރުގެ ޚަބަރުގެ ވާހަކަ ނަންގަތް ބާބެވެ. ދައުސް ވަންހައިގެ ޠުފައިލް ބުނު ޢަމްރަކީ އޭނާގެ ޤައުމުގެ މީހުންގެ ތެރޭގައި ވަރަށް މާތްކަމާއި ޢިއްޒަތްތެރިކަން ހުރި ބުއްދިވެރި ޅެންވެރިއެކެވެ. މިކަލޭގެފާނު އެއްފަހަރަކު މައްކާޔަށް ވަޑައިގަތުމުން ޤުރައިޝް ވަންހައިގެ ބަޔަކު މީހުން އެކަލޭގެފާނުގެ އަރިހަށް ގޮސް ބުނެފޫއެވެ. އޭ ކަލޭގެފާނޭވެ! ކަލޭގެފާނު މިފަހަރު މި ރަށަށް ތިޔަ ވަޑައިގެން އިރުގައި ކަންހުރި މަގު ދަންނަވަމުތޯއެވެ؟ މި އުޅުއްވާ މުޙައްމަދުގެފާނަކު އަހަރުމެންގެ މެދުން ފައުޅުވެގެން އެކަލޭގެފާނުގެ ކަންތައް އަޅުގަނޑުމެންނަށް ވަނީ ވަރަށް ބޮޑުވެ ދަތިވެފައެވެ. އަހަރުމެންގެ ޖަމާޢަތްތައް ވަކިވަކި ކުރައްވައިފިއެވެ. އަހަރުމެންގެ ކަންތައްތައް ހާވިޔާ ކުރައްވައިފިއެވެ. އެކަލޭގެފާނުގެ ބަސްފުޅުތަކީ ސިޙުރެއް ފަދަ އެއްޗެކެވެ. އެއިން މީހާޔާއި އެމީހާގެ ބަފަޔާއި ވަކިވެދެއެވެ. މީހާޔާއި އެމީހާގެ އަނބިމީހާ ވަކިވެ ހިނގައިދޭމެއެވެ. އެއްބަނޑު ތިމާގެ މީހުނާއި ދަރީން ވަކިވެ ހިނގައިދެއެވެ. ކަލޭގެފާނުގެ މައްޗަށާއި ކަލޭގެފާނުގެ ޤައުމުގެ މީހުންގެ މައްޗަށް ވެސް މި ސިޙުރުވެރިކަން ބަލިދާނެތީ އަޅުގަނޑުމެން ވަރަށް ވެސް ބިރުގަނެއެވެ. ކޮންމެސް ކޮންމެސް ކަލޭގެފާނު އެ މުޙައްމަދުގެފާނުގެ މައްޗަށް ބިރުވެތިވާށެވެ. ނަމަނަމަ އެކަލޭގެފާނާއި ބައްދަލުވެ ވާހަކަ ދައްކަވާ ނޫޅުއްވާށެވެ. ޠުފައިލު ރިވާކުރައްވަތޭ ފަހެ މިބައިމީހުން މި ވާހަކަ ދައްކާ ދައްކާ ތިމަން ކަލޭގެފާނު އެކަމަށް ބިރުގަނެގެން މައްކާގެ މަގުމަގުގައި ހިނގާ އުޅެނީވެސް ކަންފަތުގައި ކަފަގަނޑެއް ޖަހާ ބާރުކޮށްގެން ހުންނަ ޙާލުގައެވެ. އެއީ މުޙައްމަދުގެފާނުގެ ސިޙުރެއްގައި ޖެހިދާނެތީވެ ގަންނަ ބިރުންނެވެ. އެކަލޭގެފާނުގެ ކިބައިން އެއްވެސް އެއްޗެއް ނުއެހުމަށް ތިމަން ކަލޭގެފާނު ހުރީ ޤަޞްދުކޮށްގެންނެވެ. މިފަދައިން އުޅެނިކޮށް އެއްދުވަހަކު ޙަރަމްފުޅުގެ ތެރެއަށް ވަދެވުނު އިރު މުޙައްމަދުގެފާނު ގެފުޅު ކައިރީގައި ނަމާދުފުޅަކަށް ހުންނަވަނިކޮށް ދިމާވެއްޖެއެވެ. ހަމަ ފެނުމާއެކު އެކަލޭގެފާނަކީ އެއީކަން ވެސް އެނގިއްޖެއެވެ. ފަހެ އެކަލޭގެފާނު ރަގަޅަށް ބަލާލުމުގެ ޤަޞްދުގައި ކައިރިވިތަނާ، ކުއްލިއަކަށް އެކަލޭގެފާނު އެ ވިދާޅުވާ އެއްޗެއްގެ އަޑު އިވުނު އިރު، އެ އެއްޗަކީ ނުހަނު ރީތި ފުރިހަމަ ޙިކްމަތްތެރިކަމާއި ބަލާޣަތްތެރިކަން ހުރި އެއްޗެއްކަމުގައި ނޫނީ ނުވިއެވެ. ތިމަން ކަލޭގެފާނުގެ ހިތަށް އެރިއޭ މަށަކީވެސް ރީތި ހުތުރާއި ހެޔޮ ނުބައި ވަކިނުވާފަދަ ގަބިޔާއެކީމެއް ނޫނެވެ. އެހެންވީއިރު އެކަލޭގެފާނު އެ ވިދާޅުވާ އެއްޗެއް އަހާ އޮޅުން ފިލުވާ އެތަކެތި މަގޭ ބުއްދީގެ ތަރާދުން ނުކިރާ ހަމަ ބަޔަކު ބުނިބަސްތަކަކަށް ހެއްލިގެންނެއް ނުވާނެއެވެ. ދެން އިތުރު އެކަލޭގެފާނު ގަނޑުވަރަށް ވަޑައިގަތުމުން އެ ގަނޑުވަރަށް ގޮސް ބައްދަލުކޮށްގެން ދަންނަވައިފީމޭ ކަލޭގެފާނުގެ ޤައުމުގެ މީސްތަކުން ކަލޭގެފާނާ މެދުގައި ކިޔާ އުޅެނީ މިވެނި އެވެނިހެންނެވެ. މިކަމަށްޓަކައި ތިމަން ކަލޭގެފާނު އުޅުނީ ކަލޭގެފާނުގެ ބަސްފުޅެއް އިވިދާނެތީ ކަންފަތުގައި ކަފަޖަހާ ބަންދުވެސް ކޮށްގެންނެވެ. އެކަމަކު މާތްރަސްކަލާނގެ އިރާދަ ކުރެއްވީ ކަލޭގެފާނު ތިޔަ ވިދާޅުވާ ތަކެއްޗެއް ތިމަން ކަލޭގެފާނަށް އިއްވެވުމަށެވެ. އެހެންކަމުން ހިސާބަކަށް އަހައިފީމެވެ. ދެން މިއައީ ރަނގަޅަށް އޮޅުން ފިލުވަން އެދިގެންނެވެ. ކަލޭގެފާނުގެ ކަންތައް ތިމަން ކަލޭގެފާނަށް ރަނގަޅަށް އަންގަވާ ބައްލަވާށެވެ. ދެންފަހެ އިތުރު އެކަލޭގެފާނު ތިމަން ކަލޭގެފާނަށް ދީނުގެ ކަންތައް ހުށަހަޅުއްވާ ޤުރުއާނުގެ ސޫރަތް ސޫރަތް ކިޔަވާ ވިދާޅުވެ ހެއްދެވުމުން ތިމަން ކަލޭގެފާނު އިސްލާމްވެއްޖައީމެވެ. ދެން ތިމަން ކަލޭގެފާނު ދެންނެވީމޭ މާތްކަލާނގެ ނަބިއްޔާއެވެ. އަޅުގަނޑަކީ އަޅުގަނޑުގެ ޤައުމުގެ މީހުންގެ ތެރޭގައި މީހުން ކިޔަމަންތެރިވާ މީހަކީމެވެ. އަޅުގަނޑު އެ ޤައުމުގެ ތެރެއަށް މިދަނީ އިސްލާމް ދީނަށް ގޮވާ އުޅުމަށް ޤަޞްދުކޮށްގެންނެވެ. އެހެން ވީއިރު، އެކަމުގެ މައްޗަށް ވާގިވެރިކަމެއް ލިބޭނޭ ކޮންމެވެސް ޢަލާމަތެއް ދެއްވުމަށް މާތްކަލާނގެ ކިބަޔަށް ދުޢާފުޅެއް ކުރައްވާށެވެ. މިހެން ދެންނެވީމާ ހައްދަވާ ބޮޑުކުރެއްވި ކަލާކޯއޭ މިކަލޭގެފާނަށް ކޮންމެވެސް މުޢުޖިޒާތެއް ދެއްވާނދޭވޭ ވިދާޅުވެ ދުޢާފުޅު ކުރައްވައިފިއެވެ. ދެންފަހެ ތިމަން ކަލޭގެފާނު މައްކާއިން ނުކުމެ ދަތުރު ކުރަމުން ގޮސް، ސަނިއްޔަތޭ ކިޔޭ ހިސާބަށް ކަޅު އަނދިރި ރެއެއްގައި ގޮސް އެތާނގައި ތިބޭ މީހުންނަށް ފެންނަ ހިސާބަށް ދިޔަތަނާ، ތިމަން ކަލޭގެފާނުގެ ދެލޯ ދެމެދުން މާގަދަ ނޫރެއް ނުކުމެ އެތަންގަނޑަށް އަލިކޮށްފިއެވެ. ތިމަން ކަލޭގެފާނު ގޮވާލައިފީމޭ މޫނު ނޫން ތަނަކަށް ލައްވާ މަށަށް ކިޔަމަން ކުރައްވާނދޭވެ. އެހެން ނޫނީ ދެކޭ މީހުން ހީކުރާނީ މިހިރީ ދެލޯ ދެމެދުގައި ވޮށެއް ދިއްލިގެންވާ ޢަޖާބެއްކަމުގައެވެ. ދެންފަހެ އެ ނޫރު ތިމަން ކަލޭގެފާނުގެ ހަންމުށީގެ މުއްގަނޑަށް އަތުވެއްޖެއެވެ. ތިމަން ކަލޭގެފާނު ހިތަށް އެރިއޭ މިވީ މާ ރަނގަޅަށެވެ. ދެން ތިމަން އެއިން އަލިކުރާނޭ ދިމާޔަކަށް އަލިއަރުވާ އުޅޭކަމުގައި ވީމެވެ. މިއަށްފަހުގައި ތިމަން ކަލޭގެފާނަށް ޒުންނޫރެވެ ކިޔާން ފެށެވުނެވެ. މި ވާހަކަޔަށް އިޝާރަތް ކުރައްވާ ސުބްކީ އިމާމު އެކަލޭގެފާނުގެ ތާއިޔަތޭ ކިޔުނު ޤަޞީދާގައި ކިޔުއްވާފައިވެއެވެ. وفي جبهة الدوسي ثم بسوطه جعلت ضياء مثل الشمس المضيئة. ޠުފައިލުގެފާނު ރިވާކުރައްވަތޭ ތިމަން ކަލޭގެފާނު ގޮސް ރަށަށް އެރުމުން ތިމަންގެ ބައްޕާ އިސްތިޤްބާލަށް އަންނާން ފަށައިފިއެވެ. ތިމަން ބުނެފީމޭ ނިކަން ފޭވެ ހުންނާށޭ. އަހުރެންނަކާ ބައްޕާޔަކާ މިހާރަކު ނުވެއެވެ. އަހުރެންގެ ދީނަކީ ބައްޕާގެ ދީނެއް ނޫނެވެ. އަހުރެން މިއައީ މުޙައްމަދުގެފާނަށް އީމާންވެ އިސްލާމް ވެގެންނެވެ. ބައްޕާ ބުނުއްވައިފިއޭ އަހުރެންގެ ދީނަކީ ދަރިފުޅުގެ ދީނެވެ. ދެންފަހެ ގޭތެރޭގެ އެންމެން އިސްލާމް ވެއްޖައޫއެވެ. ދެންފަހެ ރަށުގެ މީހުނަށް އިސްލާމް ދީނަށް ގޮވައިގެން ބަޔަކު އިސްލާމްވެ، ބަޔަކު އިސްލާމް ނުވެ، ފަސްޖެހިފާ ތިބޭން ފަށައިފޫއެވެ. ދެން އަނެއްކާ އަނެއްފަހަރަކު އިތުރު ރަސޫލުއްލާހިގެފާނާއި ބައްދަލުވުމަށް މައްކާޔަށް ގޮސް ދެންނެވީމޭ، ދައުސް ވަންހައި މީހުނަށް ތެދުމަގު ދައްކަވައްތޯ ކަލޭގެފާނު ދުޢާފުޅެއް ކޮށްދެއްވާށެވެ. އެ މީހުންގެ މައްޗަށް އެންމެ ގަދަވެގެން ވަނީ ޒިނޭގެ ކަންތަކެވެ. މިހެން ދެންނެވީމާ އިތުރު ކަލޭގެފާނު އެ މީހުނަށް ތެދުމަގު ދެއްކެވުމަށް ދުޢާފުޅު ކުރެއްވިއެވެ. ދެން ރަށަށް ގޮސް ދީނަށް ގޮވުން މަތީގާ ދެމިހުރެއްޖައީމެވެ. މިގޮތް މަތީގާ ހުރެފާ އިތުރު ކަލޭގެފާނު ޚައިބަރު ހިއްޕަވައިގެން އެތާނގާ ހުންނަވަނިކޮށް ދައުސް ވަންހައިގެ 80 ގޭގެ އިސްލާމުންނާއިގެން އެކަލޭގެފާނުގެ އަރިހަށް ހިނގައްޖައީމެވެ. މިހިސާބަށް ޒައިނީ ދަޙްލާނުގެ ސީރަތުއް ނަބަވިއްޔާގެ 12 ވަނަ ބާބު ނިމުނީއެވެ. اللهم صل على محمد عبدك ورسولك النبي الأمي وعلى آل محمد وأزواجه وذريته كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ޙުސައިން ޞަލާޙުއްދީން ރަޙިމަހުﷲ ލިޔުއްވާފައިވާ ކީރިތި ރަސޫލާގެ ސީރަތު ވިދާޅުވެދެއްވާފައިވަނީ ހާޖަރާގޭ މުޙައްމަދު ތައުފީޤު ރަޙިމަހުﷲ.